އަލައިކުމް. ރާއްޖެ ޓީވީގެ ފަލަސުރުހީ ޕްރޮގްރާމް ބައްލަވާ ހުރިހާ ފަރާތްތަކަށް ވެސް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ޕްރޮގްރާމްގައި ވެސް ތިބޭފުޅުންނާ ހިސާބަށް މުހިއްމު މައުޟޫއެއްގަ އަޅުގަނޑުމެން ބަލާލަން ގަސްތުކުރަން. މިރޭ އަޅުގަނޑުމެން ބަލާލަން ގަސްތުކޮށްފައިވަނީ ރާއްޖޭގަ އޮތް ނޫސްވެރިކަމަށް އޮތް ހުރަސްތަކާ އަދި އޭގެ އިތުރުން ޑިމޮކްރަސީއެއްގަ ނޫސްވެރިކަމުގެ މިނިވަންކަން ބޭނުންވާ މިންވަރުގެ މައްޗަށް. އަޅުގަނޑާއެކީގަ ޕްރޮގްރާމްގަ މިރޭ ބައިވެރިވެވަޑައިގަންނަވަނީ ރައްޔިތުން މަޖިލީހުގެ މާފަންނު އުތުރު ދާއިރާ މެމްބަރު އިމްތިޔާޒް ފަހުމީ. ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑު މި ފާހަގަކުރިހެން ޑިމޮކްރަސީއެއްގަ ނޫސްވެރިކަން އޮންނަން ޖެހޭ ކަމަށް ހުރިހާ ފަރާތްތަކުން ވެސް އެބަ ވާހަކަ ދައްކާ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ރާއްޖޭގަ ވެސް މި ނޫސްވެރިކަމުގެ މިނިވަންކަން އެކި ވެރިކަމުގަ، ވެރިކަން ހިންގުމުގަ މި ގެންގުޅުނު ވައްޓަފާޅިއާ އެއްކޮށް ނޫސްވެރިކަމަށް ލިބިފަ އޮންނަ މިނިވަންކަން ވެސް އެކި ވަރަށް އޮތްތަން. މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ ހަމަ އާ ގާނޫނު އަސާސީގެ ދަށުން މިހާރު އަމަލު ކުރަމުންދާ، ވެރިކަން ކުރި ދެ ބޭފުޅެއްގެ ވެރިކަމުގަ ތަފާތު ގޮތަކަށް ނޫސްވެރިކަމުގެ މިނިވަންކަން ލިބިގެންދާތަން. އެންމެ ފުރަތަމަވެސް އަހާލަން ބޭނުންވަނީ ޑިމޮކްރަސީއެއްގަ ތިބޭފުޅުން ނޫސްވެރިކަން ތި މާނަ ކުރައްވަނީ ކިހިނެއްތޯ؟ ނޫސްވެރިކަމުގެ މިނިވަންކަމޭ ތިޔަ ވިދާޅުވަނީ ކޮން ގޮތަކަށްތޯ؟ އަޅުގަނޑު އެންމެ ފުރަތަމަ ވެސް މިއަދު މި ރާއްޖޭގަ އަޅުގަނޑުމެންގެ ލޯމައްޗަށް ފެނިގެން އެދިޔަ އަނިޔާވެރިކަމާ، ނޫސްވެރިކަމަށް އޮތް ބިރު، ނޫސްވެރިންނަށް އެ ކުރި އަނިޔާ، ނުހައްގުން އެ ޖަލަށްލި ޖަލަށްލުން، އަދި އެތައް ބަޔަކަށް ބާރުގެ ބޭނުން މާ ބޮޑަށް ކޮށް، އެކި ނޫސްވެރިންނަށް އެ ހަމަލާދީ، ޕެޕަ ސްޕްރޭ ޖަހާ، އެ ހިންގި ޖަރީމާ ސީދާ ރައީސް ޔާމީނުގެ އެންގެވުމަށް އެ ހިންގި އަމަލު އަޅުގަނޑު އެންމެ ހަރުކަށި އިބާރާތުން ކުށްވެރިކުރަން. އަޅުގަނޑުމެންގެ ޕާޓީ އެމްޑީޕީން ވެސް މިކަން މިގޮތަށް ވާނީ ކުށްވެރިކޮށް ބަޔާނެއް ނެރެފަ. އަޅުގަނޑުމެން ޕާޓީން ވަރަށް ކަންބޮޑުވި ކަމެއް މިއަދު އެ އަޅުގަނޑުމެންނަށް ފެނިގެން އެދިޔަ ކަންތައްތައް. އަބަދުވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ޚުދުމުޚްތާރު ވެރިން، އޮތޯރިޓޭރިއަން ވެރިކަން ކުރާ އޮތޯރިޓޭރިއަނުން ވަރަށް ބޮޑަށް ބިރުގަންނަ ކަމެއް އެއްޗެއް. އެއީ ނޫސްވެރިކަމަކީ. މިނިވަން ނޫސްވެރިކަމާ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމަކީ މިފަދަ ވެރިން ވަރަށް ބޮޑަށް ބިރުގަންނަ އެއްޗެއް. ހަގީގަތުގަ އެންމެ ބިރުގަންނަ އެއްޗަކަށް ވާނީ ވެސް ހަމަ މި ޚިޔާލު ފާޅުކުރުމާ އަދި ހަމަ އެއާއެކު ނޫސްވެރިކަން މިނިވަންކަން. އެހެން ވީމަ ކަންނޭނގެ އަޅުގަނޑުމެންނަށް މިއަދުވެސް މިކަން މިގޮތަށް ފެނިގެން މިދިޔައީ. އަޅުގަނޑުމެންނަށް މިއަދު ދިވެހިރާއްޖޭގެ ވެރިއެއްގެ ގޮތުގަ މި ހުންނަނީ، ހުންނަވާ ބޭފުޅަކީ އަޅުގަނޑަށް ސިފަވާ ގޮތުގަ މި ހަމަ އިންސާނިއްޔަތުކަމާ ވަރަށް ބޮޑު ދުޝްމަނެއް. މިނިވަންކަމާ ވަރަށް ބޮޑު ދުޝްމަނެއް. ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމާ ވެސް ވަރަށް ބޮޑު ދުޝްމަނެއް. އަދުލު އިންސާފާ ވެސް ވަރަށް ބޮޑު ދުޝްމަނެއް. މީޑިއާގެ މިނިވަންކަމާ ވެސް ވަރަށް ބޮޑު ދުޝްމަނެއް. މިހެން ގޮސް ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގަ އަސާސީ ހައްގުތަކާ މިނިވަންކަމުގެ ބާބާ ވަރަށް ބޮޑު ދުޝްމަން ބޭފުޅެއް ވަޑައިގެން މިހުންނެވީ. ވެރިކަމަށް ވަޑައިގަތީ އަޅުގަނޑުމެން އަބަދުވެސް ތަކުރާރުކޮށް މި ދަންނަވަނީ ވެރިކަމަށް ވަޑައިގަތުމުގެ ކުރިން ވެސް ގުޅިފަ ވަނީ ވައްކަމާ، ވެރިކަމަށް ވަޑައިގަތީ ވެސް ރައްޔިތުންގެ ވޯޓުތައް ސުޕްރީމް ކޯޓު މެދުވެރިގެން ސައްހަ އިންތިހާބުތަކެއް ބާތިލްކޮށް ވަގު ގޮތަކަށް. ވެރިކަމަށް ވަޑައިގަތުމަށް ފަހުގަވެސް މާލިއްޔަތު ވައްކަން ކުރެއްވުން ކުރި ކަމަކީ. އެހެންވީމަ މިބޭފުޅާޔާ އެންމެ ގާތް ރަޙުމަތްތެރި ކަމަކީ ވައްކަން ކުރެއްވުން. ދެން ހުރި ހުރިހާ އިންސާނިއްޔަތާ، އިންސާނިއްޔަތުކަމާ ގުޅިފައިވާ ހުރިހާ ކަމަކީ މިބޭފުޅާގެ ވަރަށް ބޮޑު ދުޝްމަނެއް. ދޫފުޅުން ބަސްފުޅެއް ބޭރުކުރާ ކަމުގަ ވަނީ ނަމަ ކޮންމެސް ފުރައްސާރައެއް ކުރާނެ. ތިބޭފުޅުން ވަރަށް ގިނަ ވީޑިއޯތަކުން ދައްކަމުން ދާނެ. ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދާ ދިމާލަށް ބަކައްޓެއްހެން، އެނގިވަޑައިގަންނަވާނެ ތިބޭފުޅުން، ބަކައްޓެއްހެން ހުތުރު ސިފަތަކެއް ޖެއްސި. އޯޓިޒަމް ދުވަހުގަ އެބޭފުޅާ ކެމްޕޭން ކުރައްވަމުން ދިޔަ އިރެއްގަ، އޯޓިޒަމް ދުވަހުގަ ޕޯޑިއަމަށް އަރާ ހުންނަވައިގެން މިއަދު މީ އޯޓިޒަމް ދުވަހޭ ކިޔާފަ އެ ރާގަކަށް އެއްކޮޅުން ފާޑަކަށް ހެވިފަ ހުރެގެން މި ބުނަނީ އޯޓިޒަމް ބަލި ޖެހިފަ ނުވާ މީހެއް ނަމަ ހީ މިކަން މިވެނި އެވެނި ކަމެއް އެނގޭނެ. އެވެސް މި ގުޅުވާލަނީ އޯޓިޒަމް ކޮންމެސް ޒާތެއްގެ ބައްޔަކަށް. އެހެންވީމަ މީ ވަރަށް، ވަރަށް، ކީކޭ ދަންނަވާނެ، ވަރަށް ޚުލްގު ނުބައި، ވަރަށް ޚުލްގު ނުބައި، ވަރަށް ހަސީލަތް ނުބައި، ވަރަށް ހަސަދައިން ފުރިގެންވާ ބޭފުޅެއް. މީކީއެއް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ހެޔޮ ވެރިކަމެއް ކުރެވޭނެ، ކޮށްދެވޭނެ ބޭފުޅެއް ވެސް ނޫން. ނިކަން ބައްލަވާ މިއަދު ހަތަރު ދަމު ފެންވަރާނެ ގޮތެއް ނެތިފަ މާލޭގެ މިއުޅޭ ގިނަ މީހުން. ފެންވަރާނެ ގޮތެއް ނެތިފަ. އަޅުގަނޑުމެން މި މާލޭ ސިޓީ މިން ދުވަހަކު ފެނިފަ ނުވާ ޒާތުގެ ކަންތައްތައް މިބޭފުޅާ ވެރިކަމަށް ވަޑައިގަތުމަށް ފަހުގަ މީގެ ކުރީގަސް މުޅި މާލެން ފެން ކަނޑާލާގެން ފެނަށް ޖެހިގެން އުޅުނު ހާލު. އަނެއްކާ އަނބުރާ ފެނަށް ޖެހިފަ. ކަރަންޓު 24 ގަޑިއިރު ޔަގީނޭ ވިދާޅުވާނެ، ދެއިރު ދެދަޅައެއް ކަރަންޓު އެބަ ދުއްވާލާ މާލޭ ސިޓީން އެކަނި. މުޅި ރާއްޖޭގެ އެހެން އަތޮޅުތަކުވެސް މިއަދުވެސް އަޅުގަނޑުމެން ލިބުނު ޝަކުވާއަކީ އައްޑޫ ސިޓީ މީގެ ކުރީގަ ކުޑަ އަގެއްގަ ކަރަންޓު ލިބެމުން ދާއިރުގަ 3000 ރުފިޔާ ކުރީގަ ދައްކަމުންދާ ކުޑަ ވިޔަފާރީގަ ކަމަށް ވަނީ 7000ށްވުރެ މައްޗަށް ކަރަންޓު ބިލް އަގު އަރުވާލާފަ. އިނގޭތޯ، މިދަރަޖައަށް މި ރާއްޖޭގެ ހާލަތު ގެންދަވާފައި ބޮޑު އަނދަވަޅަކަށް ގަންބާލައްވާފި، ރާއްޖެއާ ބައިނަލްއަގްވާމީ މުޖްތަމަޢު އޮތް ގުޅުންތައް ކަނޑާލާފި، ރާއްޖެ ބްލެކް ލިސްޓު ހުރިހާ ގޮތަކުން ކޮށްފި، މުޅި ގައުމު މިއޮއް ގަންބާލަނީ. މުޅި ގައުމު މި ގަންބާލަނީ އެންމެ މަގްސަދަށް ޓަކާ ވެރިކަމަށް ވަޑައިގަތް ބޭފުޅަކު އެ މަގްސަދު ހާސިލް ކުރުމަށް ޓަކާ ވައްކަން ކުރެއްވުމަށްޓަކާ، ބޮޑު ސިންގާ ވައްކަން ކުރެއްވުމަށްޓަކާ، އެ މަގްސަދަށްޓަކާ ގެނެސް ދިވެހިރާއްޖޭގެ މި ވައްކަމުގެ ވާހަކަ ދައްކާ އެންމެހާ ރައްޔިތުންގެ އަނގަ ބަންދު ކުރުމަށާ، ނޫސްވެރިންނަށް ބިރުދައްކާ، ނޫސްވެރިން މަތަކުރުމަށާ، މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް ފެންނަމުން ދާނެ. ކޮންމެ ދުވަހަކީ އޭގެ ދުވަހެއް. ކޮންމެ އިރު އަރާ އޮއްސޭ ކޮންމެ ދުވަހަކީ މީނާގެ ފަރާތުން މިފަދަ މުސީބާތެއް ދިވެހިރާއްޖޭ ރައްޔިތުންނަށް ޖައްސާ ދުވަހެއް. މި އިމްތިޔާޒް ތި ފާހަގަކުރި ކަންތައްތައް ތިހެން ހުރި ނަމަވެސް، އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވޭ ދައުލަތުގެ މީޑިއާގެ ނަމުގަ މި ހިނގަމުންދާ މީޑިއާގެ ނޫސްވެރިން ރައީސުލްޖުމްހޫރިއްޔާގެ އިވެންޓުތަކަށް އެބަ ވަދެވޭ. މި އެހެންނަމަވެސް، ސަރުކާރުން ދެކޭ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެކިވަޑައިގަންނަވާ ގޮތުގަ ދައުލަތުގެ މީޑިއާއިން ދޫކުރާ ފީޑެއް ބޭނުންކޮށްގެން އެހެން މީޑިއާތަކުން ކަވަރ ކުރީމަ އެކަން ހުންނާނީ ރަނގަޅަށް. ކޮންމެހެން ނުޖެހޭ އެހެން މީޑިއާތައް ރައީސުލްޖުމްހޫރިއްޔާގެ އިވެންޓުތަކުގަ ބައިވެރިވެ އެތަން ކަވަރ ކުރަން އެތަނަށް ވަންނާކަށެއް. ތިބޭފުޅުން ދެކިވަޑައިގަންނަވާ ގޮތުގަ އެއީ ނޫސްވެރިކަމުގަ މި ޑިމޮކްރަސީއާ ރައްޓެހި ގޮތަކަށް ނުވަނީތޯ؟ ނުވަތަ ދައުލަތުގެ މީޑިއާ އެބަ ބަރާބަރަށް ހިންގަވާ އެބޭފުޅުންނަށް ސަރުކާރުން އެބަ އެއްބާރުލުން ދެމުންދޭ. އެވަރު ނުފުދޭ ވާހަކަތޯ ތި ވިދާޅުވަނީ؟ ރައީސުލްޖުމްހޫރިއްޔާއަކީ، ރައީސުލްޖުމްހޫރިއްޔާގެ ގޮތުގަ ހުންނަވާކަން ވަނީނަމަ، އެއީ ވަކި މީޑިއާއެއްގެ ރައީސުލްޖުމްހޫރިއްޔާތޯ؟ އެއީ ވަކި ބައެއްގެ، ވަކި ޖަމާއަތެއްގެ ރައީސުލްޖުމްހޫރިއްޔާތޯ؟ ނޫން، އެއީ މުޅި ރާއްޖޭގެ އެންމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ވާންޖެހޭނެ. ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ވަނީ ނަމަ، މީނަޔަކީ ނުހައްގުން އައި ބޭފުޅެކޭ އަޅުގަނޑުމެންނަށް ވެސް އެބަ އިނގޭ. އެހެންނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާގެ ނަމުގަ ހުންނަވާ ކަމަށް ވަނީ ނަމަ، އެއީ ހުރިހާ މީޑިއާތަކަށްވެސް އޮންނަ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ވާން ޖެހޭނެ. އެއީ ދައުލަތުގެ މީޑިއާއަށް އެކަނި ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ވެގެން ނުވާނެ. އެއީ ޚުދުމުހުތާރު ވެރިކަންތަކުގަ އަބަދުވެސް ކުރާނެ ގޮތަކީ ދައުލަތުގެ މީޑިއާއޭ ކިޔާފަ އެއްޗެއް އުފައްދާފަ ދެން އޮންނާނީ ދައުލަތުގެ ފަރާތުން ރައްޔިތުންނަށް ފޯރުކޮށްދޭ މިންވަރު އެކަނި ފޯރުކޮށްދޭނީ. އެ މިންވަރަކީ އޭރެއްގެ ސަރުކާރުގެ އޮބި އަޅުވާފަ އެތަނެއްވެސް އޮންނާނެ ފުލް ކޮންޓްރޯލްގެ ދަށުގަ. އެތަނުން ހާމަކޮށްދޭނެ ހަމައެކަނި ސަރުކާރެއް ނެގެހެއްޓުމަށްޓަކާ ސަރުކާރުގެ ދިފާއުގަ. ރައީސުލްޖުމްހޫރިއްޔާއަކުގެ ކިބައިން ފާޑު ކިޔުމާ، ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ފާޑު ކިޔުމާ، އެ ވެރިކަމަކަށް ފާޑު ކިޔުމެއް ނޯންނާނެ މި ދައުލަތުގެ މީޑިއާ ގޮތުގަ އޮންނަ ފަރާތެއް. އެހެންވީމަ، އެފަދަ މުއައްސަސާ، އެފަދަ މީޑިއާއެއް ވައްދައިގެން ދެން ރައްޔިތުންނާ ހަމައަށް ހަމައެކަނި ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންވާ ކަންތައްތަކެއް ހާމަކުރުމަށްޓަކާ. ކީއްވެގެންތޯ އާއްމު އެހެން ޕްރައިވެޓް މީޑިއާތަކަކަށް ނުވަދެވެންވީ ރައީސުލްޖުމްހޫރިއްޔާއެކު ވާހަކަ ދައްކަވާއިރު؟ އެއީ ދުނިޔޭގެ ޑިމޮކްރަސީއަކުން ދަންނަ ހަމައެއްތޯ، ދަންނަ ކަމެއްތޯ؟ އަޅުގަނޑު އަބަދުވެސް ދަންނަވަނީ މި ބޭފުޅާ މި ދައްކާ ވާހަކަތަކަކީ މި ދުނިޔޭގެ ތަހުޒީބުގެ އެއްވެސް ފޮޅުވަތަކަށް އަރާ ހަމައެއް ނޫން. އެއްވެސް ފޮޅުވަތަކަށް. ދައުލަތުގެ މީޑިއާ މިވަގުތު ބައްލަވާލައްވާ ނިކަން ހާލަތު އޮތްގޮތް. ދައުލަތުގެ މީޑިއާ. ދައުލަތުގެ މީޑިއާގެ ހާލަތު އޮތް ގޮތަކީ ޕީއެސްއެމް ތޯ ކިޔަނީ. ޕަބްލިކް ސަރވިސް. އެ މީޑިއާއަށް މީގެ ކުރީގަ އޮތް މީޑިއާ ކުއްލި ގޮތަކަށް މި ވެރިކަމަށް އައުމަށް ފަހުގަ އެ ކޮމިޝަން އުވާލެއްވި، ކޯޕަރޭޝަން އުވާލެއްވި. އުވާލައްވާފަ ފުލް ކޮންޓްރޯލް ނެގެމަށް އެއްވެސް ސަބަބެއް އޮވެގެން ނޫނޭ އުވާލެއްވި. ހަމަ ހިލާ އެއް ސަބަބެއް ވެސް އޮވެގެން ނޫން. ރައްޔިތުންގެ މަޖިލީހަށް ކުއްލިއަކަށް ބިލެއް ލާފަ ބުނި މީގެ ކުރީގަ ތިބި އެންމެހާ މީހުންތައް ދިޔައީ އަލުން ތިމަންނަ ބޭނުންވާ ހާ ބަޔަކު އިނގިލި ނަގާފަ މި ލަނީއޭ. އަނެއްކާ އެ މީޑިއާއަށް ބޭފުޅުން އައްޔަނު ކުރެއްވުމުގަ، އެ ކޯޕަރޭޝަނަށް މީހުން އައްޔަނު ކުރެއްވުމުގަ އެއްވެސް މީހަކަށް ފުރުސަތުވެސް ނޯންނަނީ އަމިއްލައިން ހުށަހަޅަން. ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅުވާ މީހަކު ގެންގޮސް ލާންވީއޯ. އިނގޭތޯ ފުރަތަމަ އެގޮތުން ލީ ބޭފުޅުން މިވަގުތު ތިބީ. އެތަނަށް ލެއްވި ބޭބޭފުޅުންގެ ތެރޭގަ ބައެއް ބޭބޭފުޅުން އެތަނުގެ ޗެއާއަކަށް މިވަގުތު ހުންނަވާ ބޭފުޅާޔަކީ ސަރުކާރުގެ އެ ޕާޓީގެ މީޑިއާ ހިންގެވުމުގަ އެންމެ އިސްކޮށް ހުންނަވާ އެއްބޭފުޅާ. އިނގޭތޯ؟ ޗެނަލް 13 ކިޔާ ޗެނަލްއެއް، ސަރުކާރުގެ ޗެނަލްއެއް. އެ ޗެނަލްއާ އަދިވެސް އެމީހުން ހިންގާ އެހެން ނޫހަކާ މި ދެ ތަނުގެ ހިންގާ ވެރިއެއްގެ ގޮތުގަ ލާފަ މި އަދި ހަމައެއާއެކުގަ ޕަބްލިކް ސަރވިސް މީޑިއާގަ އިސްވެރިއެއްގެ ގޮތުގަ މި ހުންނަވަނީ. މި ބޭފުޅުން ދައްކަވާ ހަމަޔަކީ ކޮބައިތޯ؟ މި ދައްކާ ހަމަޔަކީ ގާނޫނުގަ މަނަލެއްވެގެން ނުވޭ މި ކޮމިޝަން، މި ކޯޕަރޭޝަންގަ ތިމަންނަ އިންނަ އިރުގަ ގޮސް މިވެނި ތަނެއްގަ މަސައްކަތް ކުރުމެއް މަނާވެގެނެއް ނުވޭ. އެ ގާނޫނަކީ ހަމަހަމަކަމާއެކުގަ، މިނިވަންކަމާއެކުގަ، ހަމަހަމަކަމާއެކުގަ ވަކި އަތަކަށް ނުޖެހި ރަނގަޅަށް މީހުން ގަބޫލުކުރާ ގޮތަކަށް ހަބަރު ގެނެސްދޭ ތަނެއްގެ ގޮތުގަ ހެދުމުގެ މަސްއޫލިއްޔަތު އެޅިފަވާ ބައެއް އެބޭފުޅުންނަކީ. ކިހިނެއްތޯ ފައިސާ ދީފަ، އަގު ދީފަ، ޕްރައިވެޓް ޕީޕީއެމް ކިޔާ ތަނަކުން ގަނެލާފަ، ފައިސާ ދީފަ، އަގު ދީފަ، ގަނެލާފަ ހުންނަ އިރުގަ މިނިވަން ވާނީ؟ މީ ކޮންކަހަލަ ބުއްދިއެއްތޯ މި ނެރެނީ؟ ކޮންކަހަލަ ތަނަކުން ނެރޭ ބުއްދިއެއްތޯ؟ މި ދެންނެވީ އަގު ދީފަ، ފައިސާ ދީފަ، ސަރުކާރު ހިންގާ ޕްރައިވެޓް ޗެނަލަކުން ގަނެލާފަ ހުރެފަ މި ބުނަނީ ތިމަންނަ މިނިވަންނޯ. ކޮންކަހަލަ އެއްޗެއްތޯ މި އަޅުގަނޑުމެންގެ ޅަ ދަރިންނަށް ކިޔާދޭ؟ ކޮންކަހަލަ ހަމަތަކެއްތޯ އަޅުގަނޑުމެންގެ ޅަ ދަރިންނަށް މި ކިޔާދޭ މި އުޅެނީ؟ ހަމަ އެއާއެކުގަ ދެން ތިއްބެވި ބޭބޭފުޅުން ވެސް ހަމަ އެގޮތަށް ސަރުކާރުގެ މި ދައުލަތުގެ މި މީޑިއާއިން ސަރުކާރުގެ އެއްޗެއް ނޫނޭ އެއީކީއެއް. ދައުލަތުގެ އެ އެންމެހާ ރައްޔިތުންގެ ފައިސާއިން އެތަން މި ހިންގަނީ. ރައްޔިތުންގެ ފައިސާ ދީގެން މި ހިންގާ ތަނެއް މި. މިތަން އެގޮތަށް ހިންގާ ކަމަށް ވަނީނަމަ ޖެހޭނެ އޮޕޮޒިޝަންގެ އިދިކޮޅު ފަރާތްތަކުގެ ޚަބަރު ގެނެސްދޭ ގޮތަށް. މިހާރަކު އަޅުގަނޑުމެންގެ މި ޗެނަލް އެ ޓީވީއަކުންނެއް، ޓީވީ މޯލްޑިވްސްއާ އެ ރޭޑިއޯތަކަކުންނެއް ލާހިކެއް ނޫން އެމްޑީޕީ ނޫނީ އޮޕޮޒިޝަން ބައެއްގެ އެއްވެސް އިވެންޓެއް ގެނަ. ސަރުކާރުގެ ނިކަން ބައްލަވާ، ސަރުކާރުގެ ކެމްޕޭން، ރައީސް ޔާމީނުގެ ކެމްޕޭން، މަހާސިންތާ ކެމްޕޭން، ސަރުކާރުގެ އިވެންޓެއް ނޫނޭ އެއީކީއެއް. ރައީސުލްޖުމްހޫރިއްޔާގެ އިވެންޓެއް ނޫނޭ އެއީކީ. ޕީޕީއެމްގެ ކެމްޕޭން، ޕީޕީއެމްގެ ކެންޑިޑޭޓް ކަމަށް ބަލާގެން އުޅޭ ބޭފުޅާގެ ކެމްޕޭންގެ އެއްޗެއް ލައިވް އެބަ ކުރެޔޭ. ޓީވީ މޯލްޑިވްސުން ލައިވް ކޮށްފަ އެބަ ދައްކައޭ. އަޅުގަނޑުމެންގެ އޮޕޮޒިޝަންގެ ބައެއްގެ އެއްޗެއް އެބަ ދެއްކޭތޯ؟ އެހެން މިދަރަޖަ އަޅުގަނޑުމެންގެ އޮޕޮޒިޝަންގެ މީހަކަށް ޓީވީ އެއް އެބަ އެރޭގޮތް ވޭތޯ އެއިން ޗެނަލްއަކަށް؟ އެކަމަކު ދިވެހިރާއްޖޭ ކޮންމެ ރައްޔިތެއްގެ ހަމަ ގައިމު ބޮޑު ހިއްސާ އޮންނާނީ އެމްޑީޕީގަ. އެއީ އެމްޑީޕީގެ ގިނަ މީހުން ތިބެނީ ތާއީދުކުރާ، އެމްޑީޕީގެ ގިނަ މީހުންގެ ފައިސާއިން އެ ދައުލަތުގެ އެ ޗެނަލް ހިންގަނީ. ފޭރެނީއޭ، ހަމަ ފޭރެނީ. ދެން އެތަންތަނަށް ލައްވާ މި ތިބޭ ބޭބޭފުޅުން ބައްލަވާ ލައްވާ ކޮން ބައެއްތޯ މި ޒަމާނުގެ މި ޑިމޮކްރަސީއަށް މި އެއްޗެއް އުސޫލުތަކަށް ފިޓުވާ ކޮން ބައެއްތޯ އެތަނުގެ ބޯޑަށް ލައްވާފަ މި ތިބެނީ؟ ކަތީބުން ގޮތުގަ މީގެ ކުރީގަ އުޅުނު ގޮތަށް އެކި އެކި ވެރިންގެ ގާތަށް ގޮސް ކުޓުވާގެން އެހެން އުޅެލަފަ މަތީ މަގާމުތައް ހޯދާނެ. އިނގޭތޯ؟ އެކަހަލަ ގޮތްގޮތަށް އުޅެގެން ފުރުސަތުތައް ހޯދާ ޒާތަކަށް އުޅޭ ކަހަލަ ބަޔަކު މިހާރު ލާގެން ދެން އެތަން ކޮން ގޮތަކަށްތޯ ހިންގޭނީ މިތަނުގައި؟ ނިކަން ބައްލަވާ އެތަނުގަ އުޅުއްވާނެ ޚަލީލް ކިޔާ ބޭފުޅެއް. އަޅުގަނޑު މެސެޖެއް ކޮށްލީމޭ އެއްދުވަހަކު، މިހާރުސް މެސެޖް ހުންނާނެ އިނގޭތޯ ތިބޭފުޅުން މީޑިއާއިން އަޅުގަނޑު ދައްކާން ބޭނުންވޭ. މެސެޖެއް ކޮށްލީމޭ، މީ ހަމައެކަނި ސަރުކާރުގެ ޚަބަރު ގެނެސްދޭ ޗެނަލްއެއްތޯ، އޮޕޮޒިޝަންގެ ނުގެނެސްދޭނެ އެހާ ވަރަށް ސަރުކާރުގެ ދަށުވެފަ އޮތީއޭތޯ. ޖަވާބަކަށް އައީ ކީކޭތޯ؟ އާދެ، އާދެ. ނިކަން ބައްލަވާ ވެއްޓިފަ ތިބޭ ފެންވަރު. އާދެ. ޖަވާބަކީ ވެސް އެ މިހާ ހުތުރު ހަޑިކޮށް ހިނގާ ތަންތަން ދައުލަތް މި ހިންގަވަނީ ގޮށްމުށުގެ ތެރޭ ލާގެން ވަގަކު ލާގެން. މިދަރަޖައަށް މި ހިނގާތީވެ ދިވެހިރާއްޖޭގެ އެއްވެސް ރައްޔިތަކަށް ހިމާޔަތަށް ރައްކާތެރި ނޫސްވެރި ކީއްކުރަންތޯ ރާއްޖޭގެ އެއްވެސް ރައްޔިތަކަށް ހިމާޔަތަށް ރައްކާތެރިކަމެއް ނޯންނަ. މިއަދު އެ ފެނިގެން ދިޔައީ އޭގެ އެއް މިސާލު. މި ތި ފާހަގަކުރެއްވިހެން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ދައުލަތުގެ މީޑިއާ ފިޔަވާ ރާއްޖޭގަ މިވަގުތު އޮތް އެންމެ މަގުބޫލު ހުރިހާ ޗެނަލްތަކެއް ބައިވެރިވެގެން ގާތްގަނޑަކަށް 40އަށްވުރެން ގިނަ މީހުން އެއީ އަދި އެވަގުތު ނޫސް އޮފީހުގަ މަސައްކަތް ކުރަން ތިއްބެވި ބައެއް ނޫސްވެރިންނަށް ނުލާ، އެ ހުރިހާ ޗެނަލްއެއް ނިސްބަތްވާ ގޮތަށް މި ނޫސްވެރިން ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހަށް ދިމާޔަށް ގޮސް ރައީސުލްޖުމްހޫރިއްޔާ ހަމައެކަނި އާދޭސް ދެންނެވީ ނޫސްވެރިންނަށް ހުރި މި ހުރަސްތައް ނައްތާލަދިނުމަށް. އޭގެ ތެރެއިން ފާހަގަކުރި އެއްކަންތަކަށް އަޅުގަނޑުމެން ތަންކޮޅެއް ކުރިން މި ބަލާލެވުނީ، އެއީ މިނިވަން މީޑިއާ ނުވަތަ ބްރޯޑްކާސްޓިން ކޮމިޝަނާ އަދި އެ ދައުލަތުގެ މީޑިއާ މިނިވަންވެފަ ނެތުން. އެ ދެވަނަ ކަމެއް ގޮތުގަ ނޫސްވެރިން ފާހަގަކުރީ މިނިވަން ނޫހުގެ ނޫސްވެރިޔާ ރިލްވާނުގެ ވާހަކަ. 603 ދުވަސް ފަހުން ނޫސްވެރިންގެ ބައްދަލުވުމެއް ބާއްވާފަ އެ ދެއްކި ވާހަކަތަކުން އަޅުގަނޑުމެންނަށް ބަދަލުގަ ތިބޭފުޅުންގެ ފަރާތުން ވެސް އަދި މި އެކަމުގެ ކަންބޮޑުވުން ފާޅުކުރި ފަރާތްތަކުގެ ހިތްތަކަށް ފިނިކަމެއް ލިބުނު ކަމަކަށެއް ނުފެނުނު. ދެއްކި ވާހަކަތަކާ ކޮށްފަ ހުރި ކޮމެންޓްތަކަށް ބަލާއިރުގަ އާ ވާހަކަ ނެތްކަމަށް ވިދާޅުވި. ތިބޭފުޅުން އެ ވާހަކަ އެންމެ ގަދައަށް ދެއްކެވި އެއްބޭފުޅުން. ފުލުހުންގެ އެ ނިއުސް ކޮންފަރެންސްގަ ތިބޭފުޅުންނަށް ހިތްތަކަށް ފިނިކަމެއް ނުލިބޭތޯ؟ ނުވަތަ އާ މައުލޫމާތުތަކެއް ލިބިގެން ނުދޭތޯ؟ ފުރަތަމަ އަޅުގަނޑު ދަންނަވާލާނަން. މިއަދު ރައީސް އޮފީސް ކައިރިއަށް ނޫނީ އެ ސަރަހައްދަށް މީޑިއާގެ ބޭބޭފުޅުން، އެކި މީޑިއާތަކަށް ނިސްބަތްވެވަޑައިގެންނެވި ބޭބޭފުޅުން އެ ދިޔައީ ވަރަށް ލެޖިޓިމޭޓް ކަންތައްތަކާ ގުޅިގެން. އެ ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑު ފަހުން ދަންނަވާލާނަން. މީގެ ކުރީގަ އެމްޑީޕީ ސަރުކާރު ރައީސް މުހައްމަދު ނަޝީދު ހުންނެވި އިރުގަ ވެރިކަމުގަ ރައީސް އޮފީސް ކައިރިއަށް ކޮލެޖް ކުދިންތަކެއް މުޒާހަރާއަކަށް ދިޔަތަން ތިބޭފުޅުން ރިޕޯޓް ކުރައްވާފަވާނެ. އެ ކޮލެޖް ކުދިންތައް އެތަނަށް ދިޔާމަ ރައީސް ހެއްދެވި ގޮތަކީ ރައީސް އޮފީހަށް ދައުވަތު ދެއްވި. ދެއްވާފަ އެބޭފުޅުންނާ ވާހަކަ ދެއްކެވި. އެއާ ޚިލާފަށް ޖައްބާރަކު ވެރިކަމުގަ ހުރެއްޖެ ކަމަށް ވަނީ ނަމަ، މިއަދު އެކަން ހިނގާ ގޮތް އެ ފެނިގެން ދިޔައީ. ދިޔަ ގޮތަށް ގޮސް ނޫސްވެރިންގެ ލޮލަށް ޕެޕާ ސްޕްރޭތައް ތަޅާލާ ހެދި ގޮތް އެހެރީ ފެންނަން ރަނގަޅަށް. އެއީ ބާރުގެ ބޭނުން އެ ކޮށްލާފައި އޮތީ ހާލަތާ އެއްގޮތަކަށް ވެސް ބައްދަލު ގޮތަކަށެއް ނޫން. އެއްގޮތަކަށް ވެސް. އެހެން ވެގެން ބޭރުގެ ހުރިހާ މީޑިއާތަކުން ވެސް އެ ވާހަކަތައް މިއޮތީ މިހާރު ކަވަރު ކޮށްފަ. ހަމަ އެއާއެކުގަ ތި ވިދާޅުވި ސުވާލަށް ވާހަކަ ދައްކާ ދަންނަވާ ކަމަށް ވަނީ ނަމަ، މިނިވަން ނޫހުގެ ނޫސްވެރިޔާ ރިލްވާނު ވަގަށް ނެގި މައްސަލާގަ އަޅުގަނޑުމެން ތަކުރާރުކޮށް ދަންނަވަމުން ދިޔައީ އޭރުގަ ވެސް ލިބިފައިވާ ހެކިތަކުގެ އަލީގަޔާ ކަން ހިނގާދިޔަ ގޮތާ މި ހުރިހާ ކަމަކަށް ރިއާޔަތް ކުރާވެ ހަމަބުއްދިން އިންސާނީ ގޮތުން ސްޓްރޭޓް ސީދާކޮށް ވިސްނާ މީހަކަށް ވަނީ ނަމަ، އެނޫން ގޮތަކަށް ވިސްނުމަށް ދަތި ކަމަކަށް ވާތީވެ، އަޅުގަނޑުމެން ދަންނަވަން ދިޔަ ވާހަކަތައް އަޅުގަނޑުމެން އޭރުގަވެސް މިހާރުވެސް މި ދަންނަވަމުން މި ދަނީ. އެއް ވާހަކަޔަކީ ރިލްވާން ވަނީ ވަގަށް ނަގާފަވެ. ކަން ހިނގާ ދިޔަ ގޮތުގެ ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް އެނގެން އޮންނާތީވެ، ސާބިތުކޮށް، ސާފުކޮށް އެނގޭތީވެ ފުލުހުން އަމަލު ކުރި ގޮތާ. އެހެން ނަމަވެސް، އެ ކަން ހިނގާ ދިޔަ ގޮތަށް ބަލާއިރު، މިއަދު އިއްޔެ ފުލުސް އޮފީހުގެ ފަރާތުން އެ ދެއްވި ނޫސް ކޮންފަރެންސް. ގާތްގަނޑަކަށް 2 އަހަރު ވަނީ ރިލްވާން ވަގަށް ނެގި ފަހުން. 2 އަހަރު ވީ ފަހުން ފުލުސް އޮފީހުގެ ފަރާތުން އެ ދެއްވި ނޫސް ކޮންފަރެންސްގަ ނިކަން ބައްލަވާ އާ ކަމެއް އެ ބޭފުޅުންނަށް ތަހުގީގުން ހޯދިފަ ވޭތޯ. ރިލްވާނުގެ އާއިލާގެ ފަރާތުންނާ MDN، މޯލްޑިވިއަން ޑިމޮކްރަސީ ނެޓްވޯކް ފަރާތުން އިނގިރޭސިވިލާތުގެ ގްލަސްގޯގެ ތަހުގީގު ކުރާ ފަރާތެއް، ބައިނަލްއަގްވާމީ ޕްރައިވެޓް އިންވެސްޓިގޭޝަން ހިންގާ ފަރާތެއް މެދުވެރިވެގެން ނެރުނު ރިޕޯޓެއް ތަހުގީގަކަށް ފަހު ގާތްގަނޑަކަށް 40 ދުވަހުގެ ތެރޭގަ، ރިލްވާން ގެއްލުނުތާ 40 ދުވަހުގެ ތެރޭގަ މި ރިޕޯޓް ނެރެފަ ހަމަ މި ވާހަކަތައް ދައްކާ. ސަރުކާރުން ވަގުތުން ބުނީ އެ ބޭފުޅުންނާ މެދުގަ ފިޔަވަޅު އަޅާނަމޭ. ތިބާވަތުގެ ރިޕޯޓެއް ނެރުނު ކަމަށްޓަކާ ފިޔަވަޅު އަޅާނެ ކަމުގެ އިންޒާރު ވަގުތުން ދިނީ. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އޭރުގެ އާކައިވްސްތަކަށް ތިބޭފުޅުން ވަޑައިގެން އެއްޗެހި ގިނަގިނަ ދެއްކެވުމުން ސަރުކާރުން އޭރުގަ ދިން އިންޒާރުތަކާ ފުލުހުންގެ ފަރާތުން ދިން އިންޒާރުތަކާ. އެ ތަހުގީގުގަ އެގޮތަށް ބަޔާންކޮށްފަ ނެރުނީމާ އޭރުގަ އިންޒާރު ދިނީ. އިނގޭތޯ؟ އެއަށްފަހުގަ ބައެއް ބޭބޭފުޅުން ބައެއް ނޫސްތަކުގެ މީސްމީހުންނަށް، އެ މީސްމީހުންނަށް އިތުރު އިންޒާރުތަކާ އެއްޗެހި ދެމުން ދިޔައީ. މިއަދު ކީކޭތޯ ފުލުހުން އެ ބުނަނީ؟ މިއަދު 2 އަހަރު ވާ ފަހުން ޕްރައިވެޓް ބައެއްގެ އިންވެސްޓިގޭޝަނުން މިކަން ދައްކާ ނިމިއްޖެ. އިނގޭތޯ؟ މީކަން މިކަން ހިނގާ ދިޔަ ގޮތުގެ މި ސާފު ހެކިތައް ހުރީމަޔާ އެކުގަ މީކަން ހިނގާ ދިޔަ ހާމަކޮށްފި. އެއަށްފަހު 2 އަހަރު ފަހުން ދިވެހި ދައުލަތުގެ ހުރިހާ ރިސޯސްތަކެއް ލިބިގެންވާ ފުލުހުންގެ ފަރާތުން ބަހެއް ބުނެވޭ ގޮތް މި ވަނީ. ބަހެއް ބުނާއިރުގަ މި ބުނަނީ މީގެ ކުރީގަ ފުލުހުން ދޮގުކުރި، ކަނޑައެޅިގެން ދޮގުކުރި ކަންތައްތަކެއް މިއަދު އެ ތެދުކަމަށް ބުނަން މި ޖެހުނީ. އެއްކަލަ ރިޕޯޓުގަ ބަޔާންކޮށްފަ ހުރި ތެދު އެއްޗެއް ގޮތުގަ ބުނަން މި ޖެހުނީ. 2 އަހަރަށް ފަހުގަ ފުރަތަމަ ދޮގޭ ކުރީ. އެއްކަލަ ކާރު ރިލްވާނުގެ ވަގަށް ނެގިއިރު އެ ގޭދޮށުގަ ފްލެޓް ކާރެއްގަ ހިނގި ހާދިސާގެ ކަންކަން ރިޕޯޓު ކުރުމާ އެކުގަ ފުލުހުން ވަގުތުން ބުނީ އެކަމަކާ ރިލްވާނުގެ މި ވަގަށް ނެގުމަކާ އެއްވެސް ގުޅުމެއް ނެތޭ. އެއްކަލަ ފެނުނު ރަތް ކާރާ އެއްވެސް ގުޅުމެއް ނެތޭ. މި ހަމަ ބުނި އެއްޗެއްސޭ. އަޅުގަނޑުމެން ރައްޔިތުންގެ މަޖިލީހަށް އަޅުގަނޑުމެން ހާޒިރު ކުރިން ފުލުހުންގެ ވެރިން އޭރުގަވެސް. ހާޒިރުކޮށް ސުވާލު ދެންނެވީމަ ގުޅުމެއް ނެތްކަމަށް ކަނޑައެޅިގެން މަޖިލީހުގައި ކޮމިޓީގައި ވިދާޅުވި. މިއަދު ކޮންތާކުތޯ ޖެހުނީ؟ މިއަދު އެކަން އެވީ ގޮތަކީ އެއްކަލަ މިދެންނެވިހެން މި ރިލްވާނު ގެއްލުނުތާ މީގެ އަހަރު ދުވަހު ކުރިން އެބޭފުޅުންގެ އާއިލާޔާ މި އެމްޑީއޭގެ ފަރާތުން، އެމްޑީއެންގެ ފަރާތުން އެ ނެރުނު ތަހުގީގާ ހަމަ އެކައްޗެއް މި ބުނަން މި ޖެހުނީ. ކުރީގަ ފުލުހުން ދޮގު މި ހެދީ. އެހެންވެ މިއަދު 1 އަހަރު ފަހުން 2 އަހަރު ވާން ކައިރިވެފަ އޮއްވާ މުޅިން އެހެން ވާހަކައެއް މި ދެއްކީ. އެހެންވީމަ މި ބޭފުޅުންގެ މިން އެނގޭ ހަމައެކަނި ހަގީގަތަކީ އެނގިގެންދާ ކަމަކީ ފުލުހުން މިކަން ބެލުމުގަ އެއްގޮތަކީ ނާގާބިލުވުން، އެއްވެސް ވަރަކަށް މިކަން ބެލުމަށް ބޭނުންފުޅު ނުވުން، އަނެއް ގޮތަކީ މިކަމުގަ ސީދާ އިންވޯލްވް ވެގެން ވުން. މި ކަމުގަ ސީދާ މި ޖަރީމާގަ ސީދާ ބައިވެރިވެފަ ވުން. ސީދާ ސްޓޭޓް ސްޕޮންސާޑް ބޮޑު ޖަރީމާއެއް ގޮތުގަ އަޅުގަނޑުމެން ބެލުމުގެ ޖާގަ އެބަ ލިބިގެންދޭ. ދެން ނިކަން ބައްލަވާ މި ޕްރެސް ކޮންފަރެންސް މި ދިން ވަގުތު. މި ޕްރެސް ކޮންފަރެންސް މި ދިނީ މި މައްސަލާގަ އޭރުގަ ވެސް އެއްކަލަ ޕްރައިވެޓް އިންވެސްޓިގޭޝަންގަ ދެއްކި އެއްފަރާތް އެ ބައިވެރިވި ކަމަށް ރިލްވާން ވަގަށް ނެގުމުގަ. އެމީހަކު ރާއްޖެ ދޫކޮށް ސީރިއާޔަށް ހަނގުރާމަޔަށް ގޮސް މަރުވަންޏާ މަރުވެ އެކަމެއް ވާ ކަމަށް ވީމާ ފުލުހުން އެކަން ހާމަކޮށްލުމަށްޓަކާ ނޫސް ކޮންފަރެންސް މި ދެނީ. މި ހީލަތްތެރިކަމަކީ އަޅުގަނޑު ތުހުމަތު ކުރެވޭ ގޮތުގަ މީ ވަރަށް ހީލަތްތެރިކަމާއެކު ކުރާ ކަމެއް. މައްސަލާގަ ބައިވެރިވި އެންމެން ފުލުހުންނަށް ރަނގަޅަށް އެނގޭ. މި އެންމެން ރާއްޖެ ދޫކޮށްފަ ދާ ތަނަކަށް ގޮސް ދާނެ ޖިހާދަކަށް ނޫނިޔާ ހަނގުރާމަޔަކަށް ގޮސް މަރުވީމާ، ދެން ފުލުހުންގެ ފަރާތުން ނޫސް ކޮންފަރެންސް ދީފަ މިވެނި ބަޔަކު ގޮއްސި ރާއްޖެ ދޫކޮށް ދެން ނެތޭ. ދެން ކީއްހޭ ތިމަންނަމެން ކުރާނީ، ކޮން ފިޔަވަޅެއްތޯ ތިމަންނަމެންނަށް އެޅެން އޮތީ؟ މިކަހަލަ ހީލަތްތެރިކަމާއެކު ހިނގާ ކަމެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ތުހުމަތު ކުރޭ. ހަމަ ޝައްކެއް ނެތް ފުލުހުންނަށް މިކަން ހިނގާދިޔަ ގޮތް ބަރާބަރަށް އެނގޭނެ. ފުލުހުންގެ ސީދާ އަތެއް ނުވާ ކަމަށް ވަނީނަމަ މީގެ ތަހުގީގު މިހާރު ހާމަ ކުރެވެން ޖެހޭނެ. އަދި މި ސަރުކާރުގެ އިހުމާލެއް، ސަރުކާރުގެ ބައިވެރިވުމެއް މިކަމުގަ ނެތްކަމަށް ވަނީނަމަ މިކަން ހާމަ ކުރަން ޖެހޭނެ. އަދި އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ރިލްވާނުގެ އާއިލާގެ ފަރާތުން ނިކަން ބައްލަވާ މި މައްސަލާގަ 5050 މީހުންގެ ސޮޔާ އެކުގަ ޕެޓިޝަނެއް ހުށަހެޅި ރައްޔިތުންގެ މަޖިލީހަށް މިކަން ބަލާދިނުމަށް އެދި އާދޭސްކޮށްފަ. 5050 މީހުންގެ ސޮޔާ އެކުގަ ޕެޓިޝަނެއް. ކިތައް މީހުންތޯ، ކިތައް ހާސް މީހުންތޯ، 5000 މީހުން ސޮއިކޮށްފަ ޕެޓިޝަނެއް ލީމަ މިއަދާ ހަމަޔަށް ރައްޔިތުންގެ މަޖިލީހުގަ މި މައްސަލަ ނުބެލޭ. ސަރުކާރުގެ އަޣުލަބިއްޔަތު ސީދާ ރައީސް ޔާމީން އަންގަވައިގެން މި މައްސަލަ ބެލުމަށް އިންކާރު. އަޅުގަނޑުމެން އެނގޭނުންތޯ މަޖިލިސް ތެރޭގަ އުޅޭ އިރުގަ މި މައްސަލަ ނުބެލުމަށް ސަރުކާރުން ހިންގާހާ ކަންތައްތައް. އަދި ހަމައެއާއެކުގަ މި މައްސަލަ ބެލުމަށްޓަކާ އަޅުގަނޑުމެން އެމްޑީޕީގެ ފަރާތުން ތިން ކޮމިޓީއަކަށް ހުށަހެޅި މި މައްސަލަ. ހުރިހާ ކޮމިޓީއަކުން މި މައްސަލަ ބެލުން ހުއްޓާލާ. ހުރިހާ ކޮމިޓީއަކުން. ކޮންމެވެސް ކަމެއް މިކަމުގަ އެބައޮތެއް ނޫންތޯ؟ އެއާ އެކުގަ އަޅުގަނޑުމެން ރައްޔިތުންގެ މަޖިލީހުގަ ވާހަކަ ދައްކާ އިރުގަ މި ރިލްވާނުގެ މައްސަލައިގަ ވާހަކަ ދެއްކީމަ އަޅުގަނޑުމެން ދެކެ އިންތިހާޔަށް އެ އަންނަ ރުޅި އަޅުގަނޑުމެންނަށް ނޭނގެ ބަޔާންކޮށްދޭން. ސަރުކާރަށް ނިސްބަތްވާ މީހުން އަލިފާން ކަހަލަ ރުޅި އަޅުގަނޑުމެން ދެކެ އަންނަނީ. ރިލްވާނުގެ ވާހަކަ ދައްކާލާއިރު ހަމަ އަލިފާން ކަހަލަ ރުޅި. ކީއްވެގެންތޯ؟ ކަމެއްވެގެނެއް ނޫންތޯ މިކަންތައްތައް އެގޮތަށް ދިމާވަނީ؟ ހަމަ ސީދާ އަޅުގަނޑަށް ތުހުމަތު ކުރެވެނީ މިކަމުގަ، މިކަން ހިނގާދިޔަ ގޮތް ރަނގަޅަށް އެނގެނީ، މިކަމުގެ އަތެއް ސަރުކާރުގެ އޮތީ، ފުލުހުންގެ އަތެއް އޮތީ. އެހެން ނޫންނަމަހީ މި މައްސަލަ މިހާރު ތަހުގީގުކޮށް މިކަމުގަ ގޮތެއް ހޯދިދާނެ ކަމަށް ޝައްކެއް ނެތް. މި ދެވަނަ ކަމެއް ގޮތުގަ ނޫސްވެރިން އެންމެ ބޮޑަށް މިއަދުވެސް ފާހަގަކުރި އެއްކަމަކީ، ރާއްޖޭގެ ޖިނާއީ މައްސަލަތައް ބަލަމުންދާ ޖިނާއީ ކޯޓުގެ ޝަރީއަތްތަކަށް އާއްމުކޮށް ހުޅުވާލެވިފަ އޮންނައިރުވެސް ރާއްޖޭގަ މި އޮންނަ ބޮޑެތި މި ނިއުސް އެޖެންސީތަކުގެ ނޫސްވެރިންނަށް ނުވަދެވޭ ވާހަކަ. އެއް ނޫހެއް ގޮތުގަ ރާއްޖޭގެ އެންމެ މަގުބޫލު ޓީވީ ޗެނަލް ގޮތުގަ ރާއްޖެ ޓީވީ އޮތްއިރު ރާއްޖެ ޓީވީ ނުވަދެވޭ. އަދި އެހެންމެ ބައެއް އޮންލައިންތަކުގެ ނޫސްވެރިންނަށް ވެސް ކަނޑައެޅިގެން މިތަންތަނަށް ނުވަދެވޭނެ. އެހެންނަމަވެސް ސަބަބު ބުނެވޭކަށެއް ނެތޭ. ލިޔުމުން ސަބަބު ހޯދުމަށް އެދި އެ ފޮނުވި ސިޓީއަށް ވެސް ޖަވާބެއް ނުދިން. އަދި އަޅުގަނޑުމެން ޖުޑިޝަލް ސާވިސް ކޮމިޝަނަށް އެ ފަނޑިޔާރުގެ ސުލޫކީ މައްސަލައެއް ގޮތުގަ ފާހަގަ ކުރެވޭތީ، އެ މައްސަލަ ލީމާ މައްސަލަ ބަލައިގަތުމާ މެދު ގޮތެއް ނުނިމިވެސް ދެ ހަފްތާއަށް ވުރެން ގިނަ ދުވަސް ވަނީ. ކިހިނެއްތޯ ހުޅުވާލެވިފަ އޮންނަ ޝަރީއަތުގެ މަޖިލީހަކަށް ފަނޑިޔާރަށް ލިބިގެން އޮންނަ ޗޮއިސްއެއްތޯ އެއީ ވަކި ނޫސްވެރިން ވެއްދުމާ އަދި ވަކި ބަޔަކު ވެއްދުމާ ނުވެއްދުން އެއީ ކިހިނެއް އޮންނަ ކަމެއްތޯ މީ؟ ފަނޑިޔާރުގެ ހަގީގަތުގަ އޮންނަ ނަމަހީ، ފަނޑިޔާރުގެއެކޭ އަޅުގަނޑަށް ދެންނެވޭނީ. އަޅުގަނޑުގެ ނަޒަރުގަ ފަނޑިޔާރުގެއެއް ނެތް. މި ގަދަ މީހާ ގަދަ، ބަލި މީހާ ބަލި. އެ ދަރަޖައިގަ އޮތް ގައުމެއް މީ. ހަމަ ސީދާ ޖަންގައްޔެއް. މީ އިންސާފެއް ނޫން. މި ގާނޫނީ ހަމައެއް ދައްކައިގެން ތިބޭފުޅުންނަށް އިންސާފު ލިބޭނެ ކަމަށް ސުބްޙާނަﷲ ހީވެސް ނުކުރައްޗޭ. ގާނޫނު އަސާސީއެއް ދައްކައިގެން މިއޮތީނު ބައްލަވާ، މިއޮތީނުންހޭ ތިމަންނަގެ ހައްގު ދިފާއުވާ، ބައްލަވާ، ބައިނަލްއަގުވާމީ މިންގަނޑުތައް ދައްކައިގެން މިއޮތީނުންހޭ، އިންސާނީ ބުއްދި ދައްކައިގެން މިއޮތީނުންހޭ، ތިމަންނަގެ ހައްގުތައް މިހެނެއް ނޫންހޭ ވާންޖެހޭނެ. ސުބްޙާނަﷲ، މިއިން އެއްޗެއް ދައްކައިގެން އިންސާފެއް ލިބޭނެ ދުވަހެއްވެސް ނެތް މިއިން ޒަމާނަކު. އެހެންވީމަ، ތިބޭފުޅުން މީޑިއާގެ ބޭބޭފުޅުން އަޅުގަނޑު ތަކުރާރުކޮށް އަޑުއަހަމުންދާ ވާހަކައެއް ތި ވިދާޅުވީ. ތަކުރާރުކޮށް އަޑުއަހަމުންދާ ވާހަކައެއް، މިވެނި މީޑިއާ ވެނުން މަނާވެއްޖެ، އެވެނި މީޑިއާ ވެއްދުން މަނާވެއްޖެ، މިވެނި މީޑިއާއަކު އެއްގޮތަކަށް ވެސް މިކަމަށް ރިޕޯޓް ކޮށްގެން ނުވާނެ. މިކަހަލަ ވާހަކަތައް އަޑުއަހާތާ އަބަދު، އިރުއަރާ އޮއްސޭއިރު މިކަހަލަ ވާހަކަތައް އަބަދު އަޑުއަހަނީ. މީޑިއާގެ އެހެންވެ އަޅުގަނޑު ދަންނާނެ، މީޑިއާ ދެކެ ވަރަށް ބިރު ގަންނާނެ. އިނގޭތޯ؟ ނުހައްގުން ކަންތައްތައް ކުރާ މީހުން، ނާއިންސާފުން ކަންތައްތައް ކުރާ މީހުން، ނާއިންސާފު ވެރިން ވެސް، ޚުދުމުޚްތާރު ވެރިން، ނުހައްގު ނާއިންސާފު ހައްގުތަކަށް އަރައިގަންނަ މީހުން ވަރަށް ބިރު ގަންނާނެ މީޑިއާ ދެކެ. އެހެން ވެގެންނޭ އިނގޭތޯ މި ހިނގާ ހުރިހާ ކަމެއް އެ ހިނގަނީ. އެހެންވީމަ، މީޑިއާ ތިބޭފުޅުން ނުވައްދާ ވާހަކަ އަޅުގަނޑު އަބަދު އަޑުއަހަން. އަޅުގަނޑު ހަނދާން އެބަހުރި ރައީސް ނަޝީދުގެ މައްޗަށް ޝަރީއަތެއް ކުރި ދުވަހު ތިބޭފުޅުން ހިސޯރުކޮށްގެން، އޭގެ ތެރޭގަ ހަވީރު، ޓީވީއެމްގެ ބައެއް ނޫސްވެރިން ވެސް އަދި ބައެއް އެހެން މީޑިއާތަކުގެ ނޫސްވެރިން ވެސް ތަނަށް ވެއްދުމަށްފަހުގަ ނުނުކުމެވޭނެ ކަމަށް އަންގާ. އިނގޭތޯ؟ ފާހާނައެއް ކުރުމަށްޓަކާވެސް ނުނުކުމެ، ދެން އިތުރަކަށް ނުނުކުމެ. އެއީ ޝަރީއަތުގެ އަޑުއެހުން ނިންމާފަ އިތުރު އެހެން ކޮޓަރިއަކަށް ވެއްދުމަށްފަހުގަ ނުނުކުމެ. އެއީ ސީދާ ހިސޯރު ކުރުން. އިނގޭތޯ؟ އެ ތިބޭފުޅުން ދައުވާ އުފުލޭނެ. ތިބޭފުޅުން އިންސާފު އަދުލުވެރި ނިޒާމެއް ލިބޭ ދުވަހަކު ތިބޭފުޅުން ދައުވާ އުފުލައްވަން ޖެހޭނެ. މީ ވަގަށް ނެގުން، އެއީ ހިސޯރު ކުރުން. ނިކަން ބައްލަވާ ތަހުޒީބުތަކުގަ ބޭބޭފުޅުންނަށް މީސްމީހުންނަށް ޝަރީއަތްތައް އަޑުއަހަން ހުޅުވިގެންވާ އެހެން ކިޔާ ކަމަށް ވަނީނަމަ އަޑުއަހަން ދެވޭ ގޮތް. ކުރިން ގޮއްސަ ހުއްދައެއް ހޯދަން ވެސް ޖެހެނީކީއެއްނު. ތިން ކޮންމެ ތަހުޒީބު ގައުމެއްގަ ތިބޭފުޅުން ވަޑައިންނަވާ ކޯޓުތަކުގަ ޝަރީއަތްތައް އަޑުއަހަން. އެއްގޮތަކަށް ވެސް ޖެހޭނެ. ނަން ނޯޓު ކުރުމެއް ނޯންނާނެ. ކުރީބައިގަ ނަން ނޯޓު ކޮށްގެން އެތަނަށް ވަދެވޭ ލިސްޓެއް ހަދައިގެން އޭގެ ތެރެ ވައްދަން ބޭނުންވާ މީހެއް ވައްދާ، ވައްދަން ބޭނުންނުވާ ނުވައްދާ. އެހެނެއް ނޫން. ޝަރީއަތްތައް ހިނގަމުން ހިނގަމުން ދާނީ ކޯޓު ފަނޑިޔާރު އެ ޝަރީއަތުގެ ވާހަކަ އެ ވާހަކައިގެ ޝަރީއަތާގެން ކުރިއަށް ދަނިކޮށް ވަންނަންވީ. ވަންނަމުން އެންމެ ކަމެއް ކޮށްލަން ޖެހޭނެ. ކުޑަކޮށް އިސްތަށި ޖަހާލާނެ. ދާ ގޮތަށް ގޮސް އިށީންނަންވީ. ޝަރީއަތްތައް އަދި ހިނގަމުން ހިނގަމުން ދަނިކޮށް، ހުއްޓާ ނުލާ ހިނގަމުން ދަނިކޮށް، އަނެއްކާވެސް ހަމަ އިސްތަށި ޖަހާލާފަ ނުކުންނަން ބޭނުންވާ މީހަކު ނުކުމެގެން ދާންވީ. މީޑިއާއިން އަދި އެއަށްވުރެ ބޮޑަށް ފުޅާކޮށް ވަކި ޚާއްޞަ ސީޓުތަކަކާ އެއްޗިން އެރޭންޖު ކުރެވިފަ ހުންނާނެ. މީ ހުޅުވިގެންވާ ޑިމޮކްރަސީގަ ދެފުށް ފެންނަ ގޮތަށް ވައްކަން ނުކޮށް، ވައްކަން ނުކޮށް، ގާނޫނުތަކާ ޚިލާފު ނޫން ގޮތަކަށް ޝަރީއަތް ކުރާ ކަމަށް ވަނީނަމަ އެކަން ރައްޔިތުންނަށް ހާމަކުރުމަށް އޭގެ މުހިއްމުކަން ބޮޑުކަމުން އެކަހަލަ ފަނޑިޔާރުގެތަކުގެ ކަންތައްތައް ކުރާ ގޮތް އެއީ. އޭގެ ބޭނުމަކީ އެތާ އެތެރޭގަ ހިނގާ ކަންތައްތައް ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުން. އެއީ ވަރަށް ޞައްޙަ ރަނގަޅު ގޮތުގަ ހިނގާ ޝަރީޢަތެއް ކަމާ، އެ ޝަރީޢަތުގެ ހާމަކަން ބޮޑުކުރުމަށްޓަކާ، އިތުބާރު ބޮޑުކުރުމަށްޓަކާ. އެއާ ޚިލާފަށް މިތަނުގަ ވާ ގޮތަކީ، މިޒާތުގެ ނާއިންސާފު ޝަރީޢަތްތައް ކުރާއިރު އެއްވެސް މީޑިއާއަކަށް ވަދެވެނީކީ ނޫން، އެއްވެސް ރައްޔިތަކަށް ވަދެވެނީކީ ނޫން. މީޑިއާ ވެއްޖެ ސަސްޕެންޑް ކުރި، ދެން އެކަމާ ބެހޭގޮތުން ރިޕޯޓް ފިޔަވަޅު އަޅާނެ. މި ކޮން ހަމައެއްތޯ، ކޮން ދުނިޔެއެއްގަތޯ މިއަދު މި އުޅެން މި ގަސްތު ކުރަނީ ދިވެހިރާއްޖޭގެ ޝަރުޢީ ނިޒާމާ އަދި ރާއްޖޭގެ މި ވެރިކަން؟ މި އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ނޫސްވެރިންތަކެއްގެ ވާހަކަ ދެކެވޭ އިރުގަ އޭގެ ތެރޭގަ އެބަތިބި ރައީސުލްޖުމްހޫރިއްޔާގެ މި އެވޯޑް ނުވަތަ ގައުމީ އިނާމު ހާސިލުކުރައްވާ ތިއްބެވި ބޭފުޅުން މިއަދުގެ މުޒާހަރާގަ ބައިވެރިވެވަޑައިގެން ނުވަތަ މި އިހުތިޖާޖުގަ ބައިވެރިވެވަޑައިގެން ބޭފުޅުން. އޭގެ އިތުރުން މީޑިއާ ކައުންސިލުން ފަހުން ދޭން ފެށި ނޫސްވެރިކަމުގެ އިނާމު ހާސިލުކުރެއްވި ތިން ބޭފުޅަކު އޭގެ ތެރޭގަ ހަމަ ހިމެނިވަޑައިގެންނެވި. ނޫސްވެރިކަމުގެ ދާއިރާގަ ގިނަ ދުވަސްވީ ބޭފުޅުންގެ އެންމެ ޝަކުވާއެއް އޮތީ. އަދި އޭގެ ތެރެއިން ބައެއް ބޭފުޅުން ވިދާޅުވި ގޮތުގަ ރާއްޖޭގެ ތާރީހުގަ ވެސް މި ނޫސްވެރިންތަކަކަށް އެގޮތަށް ކުރިމަތިލީ މި ފުރަތަމަ ފަހަރު. ކިހިނެއްތޯ ތިބޭފުޅުންގެ މަސައްކަތްތައް ކުރިން އިސްލާހީ މަސައްކަތްތައް ކުރަމުން ދިޔަ އިރުގަ، މި މަސައްކަތް މިއަދާ ހަމަޔަށް އައިއިރުގަ ތިބޭފުޅުން އުއްމީދު ކުރި ދުވަހެއްތޯ މި ހިސާބަށް ދިޔުން ކިހިނެއްތޯ ތިބޭފުޅުން ސިފަ ކުރައްވަނީ މިއަދު؟ އަޅުގަނޑުމެންގެ ކަންބޮޑުވުމަކީ ރާއްޖޭގެ ރައްޔިތުން ހޯދި މިނިވަން ކަމެއް ގާނޫނު އަސާސީއަކީ. އަދި އެ ގާނޫނު އަސާސީގެ ދަށުން ރަނގަޅު ވެރިކަމެއް ޑިމޮކްރެޓިކް އުސޫލުން ހިންގުމުގެ ފުރުސަތު 2008 ވަނަ އަހަރު ރައްޔިތުންނަށް ލިބުނު. އެފަދަ ވެރިކަމެއް އައިސިއްޔާ އެ ވެރިކަމެއް ވައްޓާލާނެ. ގައުމުގަ ޚުދުމުހުތާރު ވެރިކަމެއް. ރައްޔިތުންގެ އަގަ ބަންދުކޮށް، ރައްޔިތުން ޖަލަށްލާ، ލިޔާ އެއްޗެއްސުން ޖަލަށްލާ، ރައްޔިތުންނަށް އަނިޔާވެރިވެ، ޚުދުމުހުތާރު ވެރިކަމެއް ހިންގާފަ ކަމަށް ވަނީ ނަމަ، އެ ވެރިކަމެއް ދިފާއު ކުރުމަށްޓަކާ އެ ތިބޭ ބަޔަކު ތިބޭނެ ހަމަ މަރުދީގެން. ރައްޔިތުންގެ ޞައްޙަ ވެރިކަމެއް އައިސި ކަމަށް ވަނީ ނަމަ، ރައްޔިތުން އިންތިޚާބުކޮށްގެން ރަނގަޅު ވެރިކަމެއް އައިސި ކަމަށް ވަނީ ނަމަ، އެ ވެރިކަމެއް ވައްޓާލާނެ. އެކަން އަޅުގަނޑުމެންނަށް ދެކެމުން މިދަނީ. ވަރަށް ހިތާމަ ހުރި ކަމެއް. އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް ނޭދެން ދިވެހިރާއްޖެ އަލުން އަނބުރާ ފަހަތަކަށް ދާކަށް. އެހެން ނަމަވެސް މި ފެންނަމުން މިދަނީ ހަމަ ހައްތަހާވެސް އަޅާ ކޮންމެ ފިޔަވަޅެއް، ކޮންމެ ފިޔަވަޅަކީ ފަހަތަށް ދިޔަ. މިއަދު މިއީ ދިވެހިރާއްޖޭގެ ތާރީހުގައި އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ އެއްފަހަރާ މިހާ ގިނަ އަދަދެއްގެ ނޫސްވެރިންތަކެއް އެއްފަހަރާ ބަންދުކުރި ބަންދުކުރުން. މީގެ މި ރެކޯޑް އޮންނާނީ ސީދާ ޔާމީނަށް. އަޅުގަނޑަކަށް ހިއެއް ނުވޭ ދެން މި ގައުމަކަށް އިތުރު މިވަރުގެ ވެރިޔަކު އަންނާނެހެން ވެސް. މި ރެކޯޑް މުގުރާލާނެ ވަރުގެ އަޔަކަށް އަޅުގަނޑުމެން ވެސް ދޭނަމެސް މެ. އެހެންވީމަ، 16 ނޫސްވެރިން ނުހައްގުން ގެންގޮސް ޖަލަށްލާފަ މި ލެޖިޓިމޭޓް ވާހަކަތަކެއް، ޝުއޫރުތަކެއް، އެބޭފުޅުންގެ ކަންބޮޑުވުންތަކެއް ފާޅު ކުރީމާ މިހާ އަނިޔާވެރި ވުމަކީ އެއީ އެކަން ކުރެވިގެން ވާނެ ގޮތެއް ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެބޭފުޅުން، ތިބޭފުޅުން ނޫސްވެރިން ގޮސް މިއަދު އެ ދެއްކި ވާހަކަތަކީ ހަގީގަތުގަ ވަރަށް ބޮޑެތި ކަންބޮޑުވުން، ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކެއް. އެ ކަންބޮޑުވުންތަކަކީ ވަގަށް ނެގި ރިލްވާނުގެ މައްސަލަ ފުލުހުން އެންމެ ފަހުގެ އެ ބަޔާން އެ ބުނާ ގޮތުން ވަގަށް ނަގާފައި ވަނީ. މިއަދާ ހަމަޔަށް އެ މައްސަލާގެ ނެތް ފުރިހަމަ ތަހުގީގެއް ހިންގާފަ. ކުރީގަ ހަމަ އެ ވާހަކަ އާއިލާގެ ފަރާތުން ބުނީމަ އާއިލާގެ ފަހަތުން ދުވަނީ. އާއިލާގެ ފަރާތުން މިކަމާ ބެހޭ ޕްރެސް ކޮންފަރެންސެއް މިއަދާ ހަމަ ބޭއްވިފައެއް ނުވޭ. ފުލުހުން ގޮސް ޕެޕަ ސްޕްރޭ ޖަހާ ނުލާ ނޫނިއްޔާ އެތަނަކުން ފައްސާ ނުލާ. ހަމަ އެއާއެކުގަ އެ މައްސަލާގަ އާއިލާގެ ފަރާތުން ހަމަ ހިމޭން ހިނގާލުމެއް، ސުވާލު މާޗް ކިޔާފަ ހިނގާލުމެއް. އެ ހިނގާލުމުގަ އިތުރު އަނގައިން ބުނުމެއް ވެސް ނެތް އެއްޗެއް. ބޯޑެއް ހިފައިގެން ރިލްވާނަށް ވީ ކިހިނެއްތޯ އެހެން ބުނެފަ ބޯޑެއް އެކަނި ހިފައިގެން ހަމަ ހިމޭން އެއްވުމެއް ނޫނިއްޔާ ހިނގާލުމެއް. އެ އެއްވުމަށްވެސް ފުލުހުން ފޮނުވި ޔާމީނު. އެ އެއްވުމަށްވެސް ފުލުހުން ފޮނުވާފަ ޕެޕަ ސްޕްރޭތައް ޖަހާފަ އެތައް ވަރަކަށް އަނިޔާ ކޮށްލި. އެހެންވީމަ މީ މި ރާއްޖޭގެ ހާލަތު އޮތްގޮތް. މިކަހަލަ ވެރިކަމެއް ދެން އަޅުގަނޑަކަށް ހީނުވޭ މިއިން ޒަމާނަކު އަންނާނެހެން މި ވެރިކަން ބަދަލު ކުރުމަށްފަހުގަ. އެ ފުރުސަތެއް އަޅުގަނޑުމެން ނުދޭނަން. ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ މިއަދު ނޫސްވެރިންގެ ތެރެއިން ގިނަ އަންހެން ބޭފުޅުން ހިމެނޭ ގޮތަށް 16 ނޫސްވެރިޔަކު ހައްޔަރު ކުރިއިރުގަ، މިއަދަށް ފަހުގަ ބައެއް ބޭފުޅުން ވިދާޅުވި އަޅުގަނޑުމެންނާ ދިމާއަށްވެސް، އެހެން ނޫންހޭ ވާނީ ރައީސް އޮފީސް ކުރިމައްޗަށް ދިޔައީމާ ނުވަތަ މި އެއްވުން މަނާ ސަރަހައްދުތަކަށް ދިޔައީމާ ނޫސްވެރިންނަކަސް ޖެހޭނީ ހައްޔަރު ކުރަންތާ. ރާއްޖޭގެ މިވަގުތު ގައުމު ހިނގާ ގޮތަށް ބަލާކަމުގަ ވާނަމަ، ގާނޫނާ ހިލާފު ނުވަތަ ތަނަކަށް އެއްވުމާ މެދުގަ އަމަލު ކުރެމުން ދަނީ މިގޮތަށްތޯ؟ ގާނޫނާ ހިލާފު ހުރިހާ ފަރާތްތަކާ މެދު ފިޔަވަޅު އެޅެމުން ދޭތޯ؟ ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ ކޮންމެ މައުސޫމު އަމަލަކާ އެކުގައި ކަމެއް ކުރުމުގެ ވޮރަންޓް ލިބިގެން ވޭ. ނޫސްވެރިންނަށް ވޮރަންޓް ލިބިގެން ވޭ. އެމީހުން އެ ލެޖިޓިމޭޓް ސައްހަ ކަމަކާއިގެން އެ ނުކުތީ. ގައުމުގަ މުޅި ނިޒާމު އެތުރިގެން އަތުރާލައިފަ ވާ ގޮތުން އިންސާފެއް އަދުލެއް ލިބޭނެ އެއްގޮތެއް ނެތީމާ ރައްޔިތުންނަށް އޮތް ޕްލެޓްފޯމަކީ މަގުމަތި. އެކަން ނޭނގެނީތޯ މަގުމަތި އޮތް ޕްލެޓްފޯމަކީ؟ ރާއްޖޭގެ ވެރިކަން ފެށިގެން އަންނަނީ ކާކުގެ ކިބައިންތޯ؟ ރައްޔިތުންގެ ކިބައިން. ވެރިކަން ދެމި އޮންނަނީ ކާކުގެ ކިބައިގަތޯ؟ ރައްޔިތުންގެ ކިބައިގަ. ރައްޔިތުންނަށް މަގުތައް ބަންދުވީމާ، ރައްޔިތުންނަށް އިންސާފު، ނޫސްވެރިންނަށް އިންސާފު ލިބުމުގެ، ނޫސްވެރިން އެ ގޮވާ ގޮވުމަށް އަޑުއަހާނެ މީހަކު ނެތީމާ އެމީހުންނަށް އޮތް ތަނަކީ މަގުމަތި. އެއީ އެންމެ ލެޖިޓިމޭޓް އަމަލު އެމީހުން ހިންގި، އެންމެ ސައްހަ އަމަލު. ނިކަން ބައްލަވާ، މި ދެންމެ އަޅުގަނޑު މި ދަންނަވާލި ރައްޔިތުންގެ މަޖިލީހަށް ރިލްވާން ވަގަށް ނެގި މައްސަލާގަ، ރައްޔިތުންގެ މަޖިލީހަށް މި މައްސަލަތައް ހުށަހެޅީމަ، މިއަދާ ހަމަޔަށް 2 އަހަރު ވާއިރު ނުބަލައޭ. ދެން ކޮންތާކަށްތޯ ރިލްވާންގެ އާއިލާ ދާނެ އެ މައްސަލާގަ އިންސާފު ހޯދަން؟ މަގުމައްޗަށް ނޫންތޯ އޮތީ؟ ކޮން ކޯޓަކަށްތޯ ދާނެ؟ ކޯޓަކަށް ދާއިރު ހިތާމައިގަ ވާ މަންމަ ގެންގޮސް ޖަލަށް، ޝައްކެއް ނެތް މަންމަ ގެންގޮސް ޖަލަށް ލާނެ. މި ދަރަޖާގަ އޮތް ކަމެއް. އަޅުގަނޑު ހަނދާން އެބަހުރި މީގެ ކުރީގަ ރައީސް މައުމޫން ވެރިކަމުގަ ހުރިއިރުގަ ހާދިސާއެއް އިނގޭތޯ؟ ޖަލުގަ އީވާން ނަސީމް، ޒުވާން 19 އަހަރުގެ އީވާން ނަސީމް މަރާލީމާ، އެ ފަކީރު މަރާލީމަ އަނިޔާކޮށް ތަޅާ، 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 ތަޅާ ސުންނާފަތިކޮށް މަރާލާފަ ވަގަށް ވަޅުލަން އުޅެނީ އާއިލާޔަށް. އީވާން ނަސީމްގެ މަންމަ މިކަމާ އިހުތިޖާޖެއް ކުރީމަ މަންމަ ގެންގޮސް ޖަލަށް ލިޔޭ. ހިތާމާގަ ވާ މަންމަ، ދަރިފުޅު މަރާލާފަވާ އެ ހިތާމާގަ ވާ މަންމަ ގެންގޮސް ޖަލަށް ލާފަ މަންމަޔަށް އިންޒާރު ދިނީ، ހަމަ ދަރިފުޅު މަރާލި ގޮތަށް މަންމަ ވެސް މަރާލާނެ. މި ދަރަޖަޔަށޭ މިއަދުވެސް ދާނީ މި ރާއްޖެ. މި މަގަށޭ މި ދަނީ ވެސް. ހަމަ މި ދެންނެވިހެން ރިލްވާނުގެ މަންމަ މިކަމާ ވެގެން މާބޮޑަށް އަޑު އުފުލާ މަގުމައްޗަށް ނުކުމެއްޖެ ރިލްވާނު މަންމަ ޖަލަށް ލާނެ ކަމާ މެދު ޝައްކެއް ނެތް. މި ދަރަޖަޔަށް މިދަނީ. ނޫސްވެރިން މިއަދު އެތަނަށް ދިޔަ މަގުސަދުތައް ތެރޭގަ އެބޭފުޅުން އެ އުފުލި އަޑުތަކު ތެރޭގަ ރިލްވާނުގެ މައްސަލަ ތަހުގީގު ކޮށްދޭށޭ އެދުނީ. ރިލްވާނު ވަގަށް ނަގާފަވާކަން ފުލުހުންގެ އެންމެ ފަހުގެ ބަޔާނުގަ މި ޕްރެސް ކޮންފަރެންސްގައި އިއުތިރާފުވި. އެއަށްވުރެ ކުރީގަ ރިލްވާނުގެ އާއިލާއިންނާ އެ ތަހުގީގު އަމިއްލަ ޕްރައިވެޓް ތަހުގީގުން ދައްކާފި. ފުލުހުން އެކަމަކަށް އަޅައެއް ނުލި. އެއީ ދޮގެކޭ ބުނަމުން ދިޔައީ. އެކަމާ ރުޅިއާދެ މަޖިލީހަށް ލީ އެއްވެސް މައްސަލައެއް ނުބެލާ. އިނގޭތޯ؟ އެހެންވީމަ މި މައްސަލާގަ ނޫސްވެރިން ދިޔައީ އެއްކަމަކީ. އަނެއްކަމަކީ ރާއްޖޭގެ އެންމެ ދުވަސްވީ ހަވީރު ނޫސް، ޒަމާންތަކެއް ވަންދެން ހިނގަމުން ދިޔަ ނޫސް ކުއްލި ގޮތަކަށް ބަންދު ކުރާ ހާލަތެއް އައިއްސި. އެއީ ކަންބޮޑުވާ ސަބަބެއް. ކޯޓެއްގެ މައްސަލަ ހިނގި ކަމުގަ ވީ ނަމަވެސް ނޫސް ބަންދު ކުރަން އެނގުމަކީ ވަރަށް ސީރިއަސް މައްސަލައެއް. އެ މައްސަލަ ކަންބޮޑުވުން ފާޅުކުރަން ޖެހޭނެ ނޫސްވެރިން. ނޫސްވެރިންގެ ހައްގުގަ ދެން ކޮންބައެއްތޯ ވަކި ފާޅުކުރާނީ؟ ކާކަށްތޯ އެ ހަބަރު އެ ވާހަކަތައް ދަންނަވަން އޮތީ؟ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ނޫންތޯ އެ ވާހަކަ ދަންނަވަން އޮތީ؟ އެއްވުމަކުން އެ ދައްކާދޭ އެއްޗަކީ އެންމެ ބާރުގަދަ ކަމަކީ އެއީ އެ މެސެޖް ރައްދުކޮށްދެވޭނެ ގޮތަކަށް ރައްދުކޮށްދޭން ދިޔުން، އެންމެ ގާތަކަށް ދެވޭނެ ގޮތަކަށް ގާތަކަށް ދިޔުން. ދެން ހަމައެއާއެކުގަ މިއަދު ނޫސްވެރިންގެ އަނގަ ބަންދު ކުރުމަށްޓަކާ، ނޫސްވެރިން ޖަލަށްލުމަށްޓަކާ، އަނެއްކާ އަނބުރާ އެއްކަލަ މަދަނީ ކަމެއްގެ ގޮތުގަ އޮތް މައްސަލަ ޖިނާއީ ކަމަކަށް ބަދަލު ކުރަން ރައީސް ޔާމީނުގެ އެންގެވުމަށް މިހާރު މަޖިލީހަށް މައްސަލަ ލާފި. ރިޕޯޓަރަކު ލިޔާ ލިޔުމަކުން އެމީހާ ޖަލަށް، ޅެންވެރިޔަކު ލިޔާ ޅެމަކުން އެމީހާ ޖަލަށް، ދީނީ އިލްމުވެރިޔަކު ވިދާޅުވާ ވައުޒުގެ ބަސްފުޅަކުން އެމީހާ ޖަލަށް. އެއްކަލަ ކުރީ ޒަމާނުގަ 2008ގެ ކުރިއަށް އެ ޒަމާނުގަ އޮތް ހާލަތަށް އަނެއްކާ އަނބުރާ އަނބުރާ ބަދަލު މިކޮށްލަނީއޭ. އަޅުގަނޑުމެން 21 ވަނަ ގަރުނުގަ އުޅޭ ބައެކޭ. ދުނިޔޭގެ މިނިވަންކަން ލިބިގެންވާ މީހުންނަށް ލިބިގެންވާ މިނިވަންކަން މަތީގަ އަޅުގަނޑު ވެސް ތިބެން ބޭނުންވޭ، ދިވެހިރާއްޖޭގެ ނޫސްވެރިން ވެސް. އެކަމަކު މިއަދު އެ ބަދަލު ކުރަނީ ލިޔާ ލިޔުމަކުން ޖަލަށް ދާން ޖެހޭނެ ކަމަށް. އިނގޭތޯ؟ މިދަރަޖައަށް ދިޔާ މީ ކަންބޮޑުވާ ކަންތައްތައް. މިކަންކަމުގެ ޝުއޫރު ފާޅުކުރުމަށްޓަކާ މި ނޫސްވެރިން ނޫން އިތުރު ބަޔަކު ނެތް އެތަނަށް ދާކަށެއް. އަޅުގަނޑުމެން އެމްޑީޕީ މި ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެން މަސައްކަތް ކޮށްދޭނަން. ތިބޭފުޅުންގެ ފަހަތުގަ އަޅުގަނޑުމެން ތިބޭނެ ކަމާ މެދު ޝައްކެއް ނެތް. އަޅުގަނޑުމެން އެކަންތައްތައް ކޮށްދޭނަން. އެހެން ނަމަވެސް، ނޫސްވެރިން ނޫން ބަޔަކު އެ ވާހަކައިގަ އަޑު އުފުލަން އެތަނަށް ދިޔުމަށް އެ ބޭފުޅުންނަށް ވުރެ އައުލާކަން ބޮޑު ބައެއް ނެތް. އެހެންވީމަ، އެބޭފުޅުން އެތަނަށް ދިޔައިމަ އެމީހުން ޖަލަކަށް ނޫން ލާނީ. މި ލެޖިޓިމޭޓް، މި ސައްހަ ވާހަކަތަކަށް އަޑު އަހާނީ. އެމީހުން ޖަލަށް ލުމުގެ އެއްވެސް ހައްގެއް ޔާމީނަކަށް ނެތް. އެއްވެސް ހައްގެއް ނެތް. އެމީހުން އެ ދައްކާ ވާހަކައަކީ ސައްހަ ވާހަކަތައް. ރިލްވާން ވަގަށް ނަގާފި ސައްހަ ވާހަކައެއް އަޑުއަހަން ޖެހޭނެ. ހަމަ އެއާއެކުގަ ނޫސްވެރިން އަނގަ ބަންދު ކުރުމަށްޓަކާ ސީދާ ގާނޫނެއް އެބަ ވައްދާ. އެ ވާހަކަ އަޑުއަހަން ޖެހޭނީ. އެހެން ނުހެދޭނެ ކަމަށް. މީ މިޒަމާނު ކުރާ ކަމެއް ނޫން ކަމަށް. ނޫސްވެރިން ލިޔާ ލިޔުމަކުން ގެންގޮސް ޖަލަށްލާ ލުން. މަދަނީ މައްސަލައެއް ގޮތުން އެމްޑީޕީ ސަރުކާރު އޮތްއިރުގަ ކުރީގަ އޮތް ޖިނާއީ ގޮތަކަށް އޮތް، ޖިނާއީ ދައުވާ އުފުލާ ގޮތަށް އޮތް ކަންތައްތައް މަދަނީ މައްސަލައަކަށް ބަދަލުކުރީ އަޅުގަނޑުމެން ނޫސްވެރިންނަށް މިނިވަންކަން ދޭން ވެގެން. ރާއްޖޭގެ ރައްޔިތުން އަޅުގަނޑުމެންގެ ސަރުކާރަށް ފާޑުކިޔުމުގެ މިނިވަންކަން ދޭން ވެގެން. ރައީސް މުހައްމަދު ނަޝީދު ކުރެއްވި ކަންކަން ކުރެއްވީމަ އަލުން އަނބުރާ އެއްކަލަ މިޒާތުގެ ތާއީދެއް ނެތް 25 ޕަސެންޓަކު މީހަކު ވެރިކަމަށް އައިމަ ދެން ކަންތައްތައް ކުރަން ޖެހޭ ގޮތަށް އެ ކަންތައްތައް އެ ކުރަނީ. އެއީ އަޅުގަނޑުމެން ކަންބޮޑުވާ ކަމަކީ. މި އަޅުގަނޑުމެންނަށް ތި ފާހަގަކުރެވިހެން އެނގިގެން ދިޔަ އެއްކަމަކީ، ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދުގެ ވެރިކަމުގަ ނޫސްވެރިން ލިޔާ ލިޔުންތަކުގެ ޖިނާއީ ދައުވާ ނުކުރެވޭ ގޮތަށް ގާނޫނަށް އިސްލާހު ހުށަހަޅުއްވާ އެކަން ކުރެއްވި. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ އަބުރު ރައްކާތެރި ކުރުމުގެ ނަމުގަ ހުށަހެޅިގެންދާ ބިލުގަ މި އާއްމު މީހަކު ދައްކާ ވާހަކައިގަ ޒިންމާ އުފުލަން ޖެހޭ ފަރާތެއް ގޮތުގަ ނޫސްވެރިޔާ ވެސް އެބަވޭ. މިސާލެއް ގޮތުގަ ދަންނަވާ ކަމުގަ ވާނަމަ، އިމްތިޔާޒް ދައްކަވާ ވާހަކައަކީ މި ވަކި ފަރާތެއްގެ އަބުރު ގެއްލި ނުވަތަ ވަކި ފަރާތަކާ މެދުގަ ދެކެވޭ ނުތަނަވަސް ވާހަކައަކަށް ވެއްޖެކަމުގަ ވާނަމަ، އޭގެ ޒިންމާ އަޅުގަނޑުވެސް އެބަ އުފުލަން ޖެހޭ. މިފަދަ ގޮތަކަށް ގާނޫނުތައް ހެދިގެން ދާއިރުގަ ތިބޭފުޅުން ކީއްވެގެންތޯ ރައްޔިތު މަޖިލީހަށް މި ބިލު ހުށައެޅުމާއެކީގަ އެއީ ރައީސް ޔާމީނުގެ ވެރިކަން ދިފާއު ކުރުމަށްޓަކާ ކަމަށް ތިޔަ ވިދާޅުވަނީ؟ އަދި މިއަދު ނޫސްވެރިންނާ ކުރިމަތިލާ 16 ނޫސްވެރިޔަކު ހައްޔަރު ކުރުން އެއީ ރައީސް ޔާމީނުގެ ވެރިކަމާ ގުޅުވާ ތިޔަ ލައްވަނީ ކީއްވެގެންތޯ؟ އެ ވެދާނެ ނޫންތޯ ފުލުހުންގެ ތެރޭގަ މަސްލަހަތު ނުވަތަ އެހެން ގޮތަކުން އެކަން ހިނގާދިޔަ ކަމަށް؟ ސީދާ ރައީސް ޔާމީނުގެ ވެރިކަން ދިފާއު ކުރުމަށް ކަމަށް ތި ވިދާޅުވަނީ ކޮން ހެކިތަކެއްގެ މައްޗަށް ބިނާކޮށްތޯ؟ އެ ބިލަށް ކިޔާ ނަމަކީ އަބުރު ރައްކާތެރިކުރުމާ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމުގެ އުސޫލުތައް ކަނޑައަޅާ ބިލް. އިނގޭތޯ؟ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމޭ ކިޔާފަ ބިލެއް ހުށައެއް ނާޅާނެ އެއްވެސް މުޖްތަމަޢުގެ މި ޑިމޮކްރެޓިކް ސޮސައިޓީއެއްގަ. ޚިޔާލު ފާޅުކުރުން މިނިވަންކަމަކީ ލިބިގެންވާ އެއްޗެއް. ދެން އެ ޚިޔާލު ފާޅުކުރުން މިނިވަންކަމުގެ ތެރެއިން ޖިނާއީ ކުށަށްވާ ކަންތައްތައް އެ ހުންނަނީ ޖިނާއީ ގާނޫނުލް އުގޫބާތުގަ ލިޔެފަ. ގާނޫނުލް އުގޫބާތުގަ އެ ހުންނަނީ ގައުމީ ސަލާމަތަށް ނުރައްކާވާ ވާހަކަ ވެއްޖިއްޔާ އެއީ ކުށެއްކަމަށް ބަޔާން ކޮށްފަ. އެވެނި ކަމެއް އެއީ ކުށެއްކަމަށް ބަޔާން ކޮށްފަ. އެހެންވީމަ، އަލަކުން މަޖިލީހަކަށް ލާކަށެއް ނުޖެހޭނެ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމާ ބެހޭ ބިލެއް ބުނެ ބިލް. އަޅުގަނޑު މި ބިލް ސިފަކުރާ ގޮތަކީ މި ހަގީގަތަކީ ވެސް މިކަން މި އޮތް ގޮތަކީ މީކީ ހަގީގަތުގަ އަބުރު ރައްކާތެރި ކުރުމާ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމުގެ މި އުސޫލުތައް ކަނޑައަޅާ ބިލެއް ނޫން. މިއީ ވައްކަމުގެ އުސޫލުތައް ކަނޑައަޅާ ބިލް. މިއީ ރާއްޖޭގެ ތިޖޫރީ ވަގަށްނެގުމުގެ އުސޫލުތައް ކަނޑައަޅާ ބިލް. މިއީ ކަޅު ފައިސާ ދޮވުމުގެ އުސޫލުތައް ކަނޑައަޅާ ބިލް. މިއީ ރައްޔިތުންގެ ވޯޓުތައް ސުޕްރީމް ކޯޓު މެދުވެރިވެގެން ވަގަށްނެގުމުގެ އުސޫލުތައް ކަނޑައަޅާ ބިލް. މިހެން މިދަންނަވާ ސަބަބަކީ، ރާއްޖޭގެ ރައްޔިތުންގެ އަނގަ ބަންދު ކުރީމާ މި ހުރިހާ ކަމަކަށް ފުރުސަތު ލިބެނީ، މި ބިލުން ހާސިލް މި ކުރަނީ މި ސީދާ މިކަންތައް. ރާއްޖޭގެ ރައްޔިތަކަށް މި ބިލަށް ފަހުގަ ވާހަކަ ދެއްކެވޭކަށެއް ނެތް، ނޫސްވެރިޔަކަށް ލިޔެވޭކަށެއް ނެތް، ސަރުކާރުން ބުނި ކޮންމެ ކަމަކީ ކުށެއް. ސަރުކާރުން ބުނި ކޮންމެ ކަމަކީ ކުށެއް. އެހެން ވީމާ، މީގެ ނަތީޖާޔަކީ ވައްކަން ކުރުމުގެ އުސޫލުތަކެއް ކަނޑައެޅިގެން އެދަނީ. ކަޅު ފައިސާ ދޮވުމުގެ އުސޫލުތަކެއް ކަނޑައެޅިގެން އެއޮއްދަނީ. ވޯޓުތަކަށް އެކި ގޮތްގޮތް ހެދުމުގެ އުސޫލުތަކެއް ކަނޑައެޅިގެން މިދަނީ. އެއީ ރައްޔިތު މީހާ އަނގަ ބަންދު ކުރީމަ ރައްޔިތު މީހާ ޖަލަށްލީމަ ވާގޮތެއް. އެހެން ވީމާ މި ބިލަކީ ސީދާ މިޒާތުގެ ވެރިން އަބަދުވެސް މަޖިލީހަށާ ތަންތަނަށް ލާއިން ހުށަހަޅާނެ ބިލްތައް. ނޯތް ކޮރެއާ މިހެން ގޮއްސަ މިޒާތުގެ ހުރިހާ ގައުމުތަކެއްގަ އޮންނާނެ. އެ ދުވަސް އަޅުގަނޑު މި އަޑު އެހި މި ޓުވިޓާޔާ މިހެން ގޮއްސަ ޓުއަރިސްޓުންނަށް ވެސް މަނާ ކުރެވިގެން ދިޔަކަން. ޓުވިޓާ، ފޭސްބުކް، މިހެން ގޮސް ހުރިހާ އެއްޗެއް ނޯތް ކޮރެއާ. މި ރާއްޖޭގެ މި ވެރިކަން އަރާ މި ހުންނެވި ބޭފުޅާއަކީ ސީދާ މި ފިކުރުގެ ބޭފުޅެއް. މީކީ ރާއްޖޭގެ ރައްޔިތުންގެ ހައްގުތަކާ މާ ދޯހަޅި ރައްޓެހި މީހެއް ނޫން. މީ ސީދާ ވައްކަމާ ދޯހަޅި ބޭފުޅެއް. އެހެންވީމަ ވައްކަން ކުރުމަށްޓަކާ ކުރެވެން އޮތް ހުރިހާ ކަމެއް ކުރާނެ. މި ނޫސްވެރިންގެ ތެރެއިން ތާރީހުގަ ފުރަތަމަ ފަހަރަށް ގިނަ ނޫސްވެރިންތަކެއް ހައްޔަރު ކުރައްވަން ކެރިވަޑައިގެންނެވި ރައީސެއް ގޮތުގަ ނުވަތަ ފުލުހުންގެ ލަޝްކަރެއް މި އޮތީ މި ވެރިކަމުގަ އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދިޔައީ. ތިޔަ ފާހަގަކުރައްވަނީ ވައްކަން ނުވަތަ ޖިނާއީ ބޮޑެތި ކުށްތަކެއް ހިމާޔަތްކުރުމުގެ މި އެ މަގުސަދު ހާސިލްވެގެންދާ ބިލެއް ކަމަށް މިހާރު ތައްޔާރުކޮށްފައިވަނީ. މި ބިލުތަކާ އެއްކޮށް އަދި އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ 2018 ރައީސް ޔާމީން ކެމްޕޭން ވެސް ކުރައްވާތަން. މި ބާރުތައް ނެންގަވާ އަދި ނޫސްވެރިންގެ ބާރުތައް ކަނޑުވާލުމަށް ފަހުގަ ވެރިކަން ދިފާއު ކުރެވިދާނެތޯ؟ ކޮން ކެމްޕޭނެއް ކުރާތޯ؟ މި ކެމްޕޭނެއް ކުރެއްވުމަށް ދަންނަ ވެސް ބޭފުޅެއް ނޫނޭ. އިނގޭތޯ ރާއްޖޭގެ ރައްޔިތެއްގެ ލޮލަށް ފެންނަ ބޭފުޅެއް ނޫން. މިޒާތަކަށް ނޫން. މި ކުރީވެސް ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ 2018، 2013 ވަނަ އަހަރު ކެމްޕޭން ކުރަން މާލޭގަ ހަމަ ހިޓްލަރު ގޮތަކަށް ނޫންތޯ ކާރަކަށް ވެޑުވިވަޑައިގެން ހުންނަވާ ކޮޅަށް ހުންނަވައިގެން މިހެން އަތް ހޫރަމުން ދަނީ. އެޒާތަކަށް އުޅުއްވާނެ. ރާއްޖޭގެ ރައްޔިތުންނާ ހަމަޔަކަށް ވަޑައިނުވާނެ. ކެމްޕޭނެއް ނޫން އެ ކުރައްވަނީކީ. މި ކުރައްވާ ކަމަކީ ހަމަ ސީދާ ރާއްޖޭގެ ރައްޔިތުންގެ ފައިސާ އަދިވެސް ނެގޭނެ ގޮތަކަށް ނެގުމުގެ ދަޅަތަކެއް ދެއްކުމުގެ ކަންތައްތަކެއް. އެ ރާއްޖޭގެ ރައްޔިތުންގެ ފައިސާއިން އެ ކެމްޕޭން ވެސް އެ ކުރަނީ. ހަމަ ވަގަށް ނެގި ފައިސާއިން ކެމްޕޭން ކުރަމުން އެއޮއްދަނީ. އިނގޭތޯ ކެމްޕޭނެއް ވެސް ކުރައްވަނީކީ ނޫން ހަގީގަތުގަ. އެކަން ދިފާއު ކުރެވިދާނެތޯ 2018ގެ ފަހަށްވެސް؟ އަޅުގަނޑު ހަގީގަތުގަ ހިތަށް އަރާ އެއްޗަކީ އަޅުގަނޑު ޝައްކު ކުރާ ކަމަކީ ވެސް އިންތިހާބެއް އަނެއްކާ އޮވެދާނެ ބާވޭ މީނަގެ ވެރިކަމުގަ. އަޅުގަނޑަށް ހީވަނީ ވެރިކަމުގަ އޮތްކަމަށް ވަނީނަމަ މި އިންތިހާބެއް އޮތުމާ މެދުވެސް އަޅުގަނޑު ހަމަ ހަގީގަތުގަވެސް ވަރަށް ބޮޑަށް ޝައްކު ކުރަން. އިންތިހާބެއް ނޯތުން ގާތީ މީނަ އިތުރަށް ބަހައްޓާފި ކަމަށް ވަނީނަމަ. އެހެންވީމަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ހަމަ އުއްމީދު އެބޮތް، ވަރަށް ބޮޑަށް ހަމަ ޔަގީންކަން އެބޮތް މި ވެރިކަން ދެމިވެސް ނޯންނާނެ. މިގޮތަކަށް މި ވެރިކަމެއް ނުކުރެވޭނެ ރާއްޖޭގެ ރައްޔިތުން. މިއަދު ނޫސްވެރިން ގައިގަ ތަޅާލާފަ، ޖަލަށްލާފަ، މިއަދު އިއްޔެ ރާއްޖޭގެ މާލިއްޔަތުން 3 ބިލިއަނަށްވުރެ ގިނަ ފައިސާއިން ވައްކަން ކޮށްފަ، ޖީބަށް ކޮށްޕާލާފަ، އަމިއްލަ ގެ ރާއްޖޭގެ ދައުލަތު، ރާއްޖޭގެ ރައްޔިތުންގެ ފައިސާއިން ހަދާލާފަ، ދެން ހުރި ގެޔަށް ދައުލަތުގެ ގެޔަށް ބަދަލުވެލާފަ، މިހެންނަކަށް އަޅުގަނޑަކަށް ހީވަނީ ތާއަބަދަކު ވެރިކަން ކުރެވޭނެ ހެންނެއް. އިނގޭތޯ އެތައް ޑިފެންސް މިނިސްޓަރަކު ވަކި ކުރައްވާފި، ނާއިބު ރައީސް، އިހުލާސްތެރި ނާއިބު ރައީސެއް ނެތިގެން ކަމަށް ބުނެ ނޫނޭ، ނާއިބު ރައީސަކު ނޫނޭ، މި ކޮންގޮތަކަށް ހިނގާ ދައުލަތެއްތޯ؟ އެކޮޅުކޮޅު އިދިކީލަކުން ބަޅުކޮޅެއް އަޅުގަނޑުމެން އަބަދު ތަކުރާރުކޮށް މި ދަންނަވަނީ މި ސަބަބުތަކާ ހުރެ. މި ބޭފުޅާގެ މި ވެރިކަމުގަ ނެތޭ އެއް ސިފަވެސް ރަނގަޅު. ހިލާ ގާނޫނާ އެއްގޮތަށް ހިނގާ އެއްކަމެއްވެސް މިއަދު ފެންނާކަށެއް ނެތޭ. ނާއިބު ރައީސެއް ނެތި އެ ވެރިކަން މިއޮއް ކުރައްވަނީ. ގާނޫނު އަސާސީން ކަނޑައެޅިގެން ލާޒިމްކޮށްފައިވާ ކަމެއް. ދެ ނާއިބު ރައީސުން ވަކިކޮށްފި، ތިން ހަތަރު ޑިފެންސް މިނިސްޓަރުން ވަކިކޮށްފި، ހުރިހާ ސިޔާސީ މީހުން ޖަލަށްލާފަ، ހުރިހާ ނޫސްވެރިން މިހާރު އެ ޖަލަށްލަމުން ދަނީ، ހުރިހާ އެންމެ ރައްޔިތުންގެ އަނގަ ބަންދު ކުރަން ވެ ދަނީ، ދައުލަތުގެ ތިޖޫރީ މި ވައްކަން ކުރަނީ. ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާނު ކޮށްފި. 2 އަހަރު ނުވަނީސް ބަޑިގުދަނުގެ ފޫ ދުއްވާލާފި. ދައުލަތުގެ ތެރޭގަ، ސަރުކާރުގެ ތެރޭގަ ބޮމް ބޮމް ބޮމްނޭ ކިޔާފަ އެއްޗެތި ގޮވާ ކަމަށް އެބަ ބުނޭ. ޓޫރިސްޓުން އައުން އެބަ ހުއްޓޭ ގޮތްވޭ. އިޤްތިޞާދީ ގޮތުން އެތައް ގެއްލުންތަކެއް ވޭ. ދޭދޭ ގައުމުތަކާ ގުޅުން އެބަ ކެނޑޭ. ބައިނަލްއަގްވާމީ މުޖްތަމަޢާ ގުޅުން އެބަ ކެނޑޭ. ބްލެކް ލިސްޓް އެބަ ކުރޭ. ޕެރިއާ ސްޓޭޓަކަށް މުޅި ދައުލަތް އެބަ ބަދަލުވޭ. މީ ވެރިކަމެއް ނޫން މިއަދު މި ހިނގަނީކީއެއް. އިނގޭތޯ، މީ ހަމަ ސީދާ ހަމަ މާފިޔާގެ ބޮޑު ވައްކަމުގެ ބޮޑު ޖަރީމާއެއް ހިންގުމަށްޓަކާ ރާއްޖޭގެ ވެރިކަމަށް ގަދަބާރުން އައި ބޭފުޅެއް މީ. މި ރާއްޖޭގަ މިވަގުތު އޮތް އެންމެ ބޮޑު އަދި ޕާޓީއެއް ގޮތުގަ މިއޮތީ އެމްޑީޕީ. ސަރުކާރު އިދިކޮޅު ޕާޓީއެއް ގޮތުގަ އޮތްކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެންނަށް ބައެއް ފަރާތްތަކުން މި ކޮށްފައިވާ ދާދި ފަހުން ހިންގި ދިރާސާއަކުން ވެސް ފެނިގެން ދިޔަ ހަގީގަތަކީ ސަރުކާރާ އިދިކޮޅު ފަރާތްތަކަށް ވުރެން ބޮޑަށް އެމްޑީޕީއަށް ނުވަތަ މި އިދިކޮޅު ފަރާތްތައް ގިނަކަން އެބަ ފާހަގަކުރެވޭ ރައްޔިތުންގެ ތެރޭގަ. ތިބޭފުޅުން މިއަދު ވިދާޅުވި އެއް ވާހަކަޔަކީ ރާއްޖެއިން ބޭރުގަ ބައިނަލްއަގްވާމީ މައިދާނުގަ ތިބޭފުޅުންގެ މަސައްކަތްތައް އިތުރު ކުރައްވާނެ ކަމަށް ނޫސްވެރިންގެ ހައްގުތައް ހޯދަދިނުމަށްޓަކާ. ބައިނަލްއަގްވާމީ މުޖުތަމަޢުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ބައެއް ނޫސްތަކުން މި ހަބަރުތައް އަރައިގެން ދިޔަ ވާހަކަ. ތިބޭފުޅުންނަށް ކޮށްދެވިދާނެ މަސައްކަތެއް އެބަ އޮތްތޯ މިއަދު ގެއްލެމުންދާ މި ހައްގުގެ ހޯދަދިނުމަށްޓަކާ؟ އަޅުގަނޑުމެންގެ ޕާޓީ މި ދެމި އޮތްހާ ހިނދަކު ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ރައްކާތެރިކަމާ ހައްގުތަކާ، ނޫސްވެރިންގެ ރައްކާތެރިކަމާ ހައްގުތަކަށްޓަކާ ކުރެވޭނެ ހުރިހާ މަސައްކަތެއް ކުރާނެ. އެ ރާއްޖޭގެ މި ފެންވަރުގަޔާ އަދި ބައިނަލްއަގްވާމީ ފެންވަރުގަ އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގެ ނަތީޖާ ވެސް ވަރަށް ރަނގަޅަށް ފެންނަމުން އެބަދޭ. މުޅި ދުނިޔެ އަޅުގަނޑުމެން މި ސަރުކާރުގެ މި ހާލަތު ބޭޒާރު ކޮށްލާފި. ނިކަން ބައްލަވާ، ސަރުކާރުން ކިތައް ކިތައް މިލިއަންތޯ ހަރަދު ކުރީ ސަރުކާރުގެ މޫނުމަތި ރީތި ކުރުމަށްޓަކާ. މި ސަރުކާރު އައިފަހުން ކިތައް ބޭރުގެ ކުންފުނިތަކަށްތޯ ފައިސާ ހަރަދުކޮށްގެން ކިތައް މިލިއަންތޯ ރާއްޖޭގެ ރައްޔިތުންގެ ބަނދަރު އަޅަން ހުރި ފައިސާތަކު ތެރެއިން، ރާއްޖޭގެ ރައްޔިތުންގެ މަގުތައް ހަދަން، ސްކޫލްތައް އަޅަން ހުރި ފައިސާތަކު ތެރެއިން ހޭދަކޮށްގެން މޫނުމަތި ރީތި ކުރުމަށްޓަކާ ހޭދަކުރި. ވީކަމެއް އެއްކަމެއް ވެސް ނެތް. ސަރުކާރަށް އެއްކަމެއް ވެސް ރީތި ކުރެވުނީކީއެއް ނޫން. އެއާ ޚިލާފަށް ހަމަ ބޭޒާރުގެ މަތިން ބޭޒާރުވަމުން ދިޔަ. މުޅި ދުނިޔޭގެ ހުރިހާ ކަންކޮޅުތަކުން އެ ގޮވަނީ ރާއްޖޭގެ ޑިމޮކްރަސީ އެއްކޮށް ހަލާކުވެގެން އެބަދޭ. ރާއްޖޭގެ ރައްޔިތުންގެ މިނިވަންކަން އެއްކޮށް ނިގުޅިގެން އެބަދޭ. ބިރުހުރި ހާލަތަކަށް އެބަދޭ. ނޫސްވެރިކަމުގެ މިނިވަންކަން ގެއްލިގެން އެބަދޭ. އެ އަޅުގަނޑުމެން ކުރާ މަސައްކަތު، ދިވެހިރާއްޖޭގެ ރައްޔިތުންނާ ނޫސްވެރިންނާ އަޅުގަނޑުމެން އެންމެ ބޮޑު ސިޔާސީ ޕާޓީއެއްގެ ގޮތުގަ އޮވެގެން ކުރާ މަސައްކަތު މި ދިވެހި ރާއްޖޭގެ މިއޮތް ސަރުކާރު މިއަދު ފަޟީޙަތްވެގެން މިއޮތް ދަނީ. މުޅި ދުނިޔޭގެ ކުރިމަތީގަ ޑިފެންސަށް ވެއްޓިފަ. ހަމަ ޑިފެންސަށް ވެއްޓިފަ. ކީއްވެގެންތޯ އަޅުގަނޑުމެން ދައްކާ ވާހަކަ، ސިޔާސީ ޕާޓީއަކުން ދައްކާ ވާހަކަ މުޅި ދުނިޔޭގެ އެންމެން އިއްތިފާގު ވަނީ ކީއްވެގެންތޯ؟ ބޮޑު ސަރުކާރެއް އެބައޮތޭ މުޅި ދައުލަތުގެ ހުރިހާ ފައިސާއެކުގަ. އެ ފައިސާ އެބަ ހަރަދުވެސް ހޭދަވެސް އެބަ ކުރޭ އެކަމަށްޓަކާ، މޫނުމަތި ރީތި ކުރުމަށްޓަކާ. އެހެންނަމަވެސް ކީއްވެތޯ އަޅުގަނޑުމެން ދައްކާ ވާހަކަ މުޅި ދުނިޔޭގަ ގަބޫލުކުރޭ؟ އޭގެ އަސާސެއް އޮތީމަ. އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަޔާ ދުނިޔޭގެ ތަހުޒީބުތަކާ އެކައްޗެއް ކިޔާތީވެ. އެ ހަގީގަތްތައް ފެންނަން އޮތީމަ، ރިލްވާނު ވަގަށް ނެގީމަ، މިއަދު ނޫސްވެރިންނަށް އެ ހޭ އަރުވާލީމަ. އަނެއް ހަމައެއާއެކުގަ މިއަދުގެ ވާހަކަ ދައްކާތީވެ ހަމަ މި ހަވީރު ނޫސް ބަންދުކުރާ ހަމަޔަށް ދިޔައިމަ. މީ ހުންނަނީ ދުނިޔޭގެ ކަންކޮޅުތަކަށް އިތުރަކަށް ވަންހަނާވާނެ ކަންތައްތަކެއް ނޫން. އަޅުގަނޑުމެން އެކަންކަން ހާމަ ކުރާނަން. އެހެން ވެގެން އަޅުގަނޑުމެންނަށް މި ފެނިގެން މި ދަނީ ޔޫރަޕިއަން ޔޫނިއަނުން ތަންތަނުގެ ފާސްކުރާ ގަރާރުތަކުން މި ހަމަ މި ވާހަކަތައް އަކުރުން އަކުރަށް ލިޔެ ރާއްޖެއާ މެދުގަ އެބަ ފިޔަވަޅު އަޅަން ޖެހޭ ކަމަށް އެ ބުނަނީ. ރައީސް ޔާމީނާ މެދުގަ. ރާއްޖޭގެ ރައްޔިތުންނަކާ މެދުގައެއް ނޫނޭ. މި ސަރުކާރުގަ ރާއްޖޭގެ ރައްޔިތުންގެ ނޫސްވެރިންގެ މިނިވަންކަމަށް އަރައިގަންނަ މިޒާތުގެ މީހުންގެ ހައްގު، މިޒާތުގެ މީހުންގެ މި ހިނގާ ކަންތައްތަކަށް ހުރަސްއެޅުމުގެ ގޮތުން އެ ޓާގެޓް ސެންކްޝަން އަޅާ ވާހަކަ އެ ދައްކަނީ. އެހެންވީމަ، އަޅުގަނޑު މި ދައްކާ ވާހަކަތައް މުޅި ދުނިޔޭގެ ހުރިހާ ތަހުޒީބުތަކުން ބޮޑެތި ހުރިހާ ގައުމުތަކުން އެއްބަސް އެބަވޭ، އެބަ ގަބޫލުކުރޭ، ބަރާބަރަށް ހެކިތައް ފެންނަން ހުރީމަ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މި ޕާޓީން ކުރާ މަސައްކަތް އަދި އިތުރަށް ކުރިއަށް ގެންދާނަން. އަޅުގަނޑުމެންނަށް މިއަދުވެސް އެ ލިބުނީ ވަރަށް ބޮޑު ފޮޓޯއެއް އެ ލިބިގެންދިޔަ. ވަރަށް ބައިވަރު ކަންތައްތަކެއް ހާމަވެގެން ދުނިޔެއަށް ގެންދެވިދާނެ ކަންތައްތަކެއް އަޅުގަނޑުމެން ފެނިގެން ދިޔަތަން މި. ސަރުކާރުގެ ތެރޭގަ ހިނގާ މި ކަންކަން ހުއްޓާލުމަށްޓަކާ އިތުރު ޕްރެޝަރެއް އައިސްދާނެ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ އަދި ރާއްޖޭގެ އިގްތިސޯދަށް އަޅުގަނޑުމެން ބަލާލާ ކަމުގަ ވާނަމަ، މިފަދަ ކޮންމެ ކަމަކާ ގުޅިގެން ޓޫރިސްޓުންގެ އަދަދުތަކާ ތަފާސް ހިސާބުތަކުން އެ އެބަ ދައްކާ. އެހެންނަމަވެސް އެ ހިސާބުތައް މި ދައްކަނީ އެއްމަސް ނުވަތަ ދެމަސް ފަހުން އިގްތިސޯދަށް އަންނަ ބައެއް ބަދަލުތައް. ރާއްޖޭގެ އިގްތިސޯދަށް ނޫސްވެރިންތަކެއް ހައްޔަރު ކުރުން ނުވަތަ ނޫސްވެރިކަން ފަހަތަށް ދިޔަކަމަށް ބޭރުގެ މީޑިއާތަކުގަ އެރުމަކީ އިގްތިސޯދަށް އޭގެ އަސަރު ކޮށްފާނެ ކަމެއްތޯ؟ ވަރަށް ބޮޑަށް ކުރާނެ ކަމެއް. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ޓުއަރިސްޓް ރިސޯޓް އޯނަރުން މި ކަމުގެ ޝަކުވާ ކުރާތަން. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ބޭރުގެ، މިސާލަކަށް ޕްރެސް ފްރީޑަމް އިންޑެކްސްތައް މި ރިޕޯޓާސް ވިތައުޓް ބޯޑާސް ފަދަ ތަންތަނުން ނެރޭ. އެ މައުލޫމާތުތައް ދުނިޔޭގެ ހުރިހާ ގައުމުތަކަށްވެސް، ހުރިހާ ގައުމުތަކުގެ ރައްޔިތުން ބަލާނެ، އެ ދުނިޔޭގެ ތަހުޒީބުތަކުން ބަލާނެ. އިނގޭތޯ، ތަހުޒީބުތަކަށް ނިސްބަތްވާ ރައްޔިތުން ވަރަށް ބަލާނެ އެ ދެވޭ ގައުމަކީ ކޮންކަހަލަ ގައުމެއްތޯ، ކޮންކަހަލަ ރައްކާތެރިކަމެއްތޯ އޮތީ، އެ ގައުމެއްގެ އޮންނަ ސަރުކާރުން އެ ގައުމެއްގެ ރައްޔިތުންނާ މެދު ކަންތައްތައް ކުރަނީ ކިހިނެއްތޯ. އެ ވަރަށް ބަލާ ކަންތައްތައް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ޔޫރަޕިއަން ޔޫނިއަނުން މިގޮތަށް ވާހަކަ ދައްކާ ބަޔާން ނެރެ، ނިންމުންތައް ނިންމާ، ރެޒޮލޫޝަންސް ނިންމާފަ ވާއިރުގަ، އަދި ހަމައެއާއެކުގަ އަލިފް ދާލުން ނިންމުންތައް ނިންމާ، މި ރާއްޖޭގެ އިދިކޮޅު ސިޔާސީ ލީޑަރުން ނުހައްގުން ޖަލަށް ލާފަވާ ކަމަށް މި ވާހަކަތައް ހާމަކޮށްފަ ވާއިރު، ކޮމަންވެލްތް ފަދަ ތަންތަނާ އަދި ބޮޑެތި ބޮޑެތި ގައުމުތަކާ، ބޮޑެތި ގައުމުތަކުން ނިސްބަތްވާ އެކި އެކި ސިޔާސީ ޝަހުސިއްޔަތުންނާ ހަމައެއާއެކުގަ ބޭރުގެ މީޑިއާތަކާ، އެނޫންވެސް އިންސާނީ ހައްގުތަކަށް މަސައްކަތްކުރާ ޖަމާއަތް ޖަމިއްޔާތަކާ މި ހުރިހާ ފަރާތްތަކުން މި ދައްކާ ވާހަކަތައް ބޭރުގެ ސަރުކާރުތަކުންނާ އަދި އެ ގައުމުގެ ރައްޔިތުން ވަރަށް ބޮޑަށް ބަލާނެ. ވަރަށް ބޮޑަށް ބަލާފަ އެމީހުން ޒިޔާރަތްކުރާ ގައުމުތަކަށް އެ ޒިޔާރަތް ކުރަނީ އެ ކަންތައްތަކުން ރައްޔިތުން، އެ ގައުމުގެ ރައްޔިތުން ސަލާމަތްވެވިގެންވާ ތަންތަނަށް ދިޔުމަށް ބޮޑަށް އެބޭފުޅުން އަބަދުވެސް އިހުތިޔާރު ކުރާނެ. އެގޮތުން މި ރާއްޖޭގެ ހާލަތު މިދަރަޖައަށް ދިޔައިމަ ބޭރުގެ ޓުއަރިސްޓުން ރާއްޖެއަށް އައުން މަދުވެގެން ދާނެ. މިއަދު އަޅުގަނޑުމެން ފެންނަނީ މި ކަންތައްތައް. މި ރާއްޖޭގެ އިޤްތިޞާދަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ރައީސް ޔާމީނު ހުންނަވައިގެން ދޭ ދިނުމެއް. އެމަނިކުފާނު މިކަމުގެ ފުރިހަމަ ޒިންމާ ނަންގަވަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ޑިމޮކްރަސީގެ ހަތަރުވަނަ ބާރު މިއަދު މަގުމަތީގަ މުޒާހަރާތައް ކުރަމުންދާއިރު، އަދި އޭގެ ތެރެއިން 16 ނޫސްވެރިން ހައްޔަރުކޮށް، އިތުރު ނޫސްވެރިން އަދި ހާއްސަކޮށް ރާއްޖެ ޓީވީގެ ނޫސްވެރި މުހުސިން އޭޑީކޭގަ ފަރުވާދެމުން ދަނީ. މިފަދަ ހާލަތެއްގަ ރާއްޖޭގެ އެންމެ ބޮޑު ޑިމޮކްރެޓިކް ޕާޓީ އަދި ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދު ވެސް ނިސްބަތް ވަޑައިގަންނަވާ ޕާޓީގެ ސްޕޯކްސް ޕާސަން ހައިސިއްޔަތުން އެއްކޮށް ޕްރޮގްރާމް ނިންމާލުން ކުރިން ދަންނަވާލަން އޮތީ ކޮން ވާހަކަތޯ އަދި ދެއްވާނެ އިތުރު މެސެޖެއް އެބައޮތްތޯ؟ އަޅުގަނޑުމެން ދަންނަވާލަން ބޭނުންވަނީ، މި ރާއްޖޭގެ ނޫސްވެރިންނާ އަދި ރާއްޖޭގެ ރައްޔިތުންގެ ޚިޔާލު ފާޅުކުރުމާ، އެއްވެ އުޅުމާ، ސުލްހަވެރި ސިޔާސީ ހަރަކާތްތައް ހިންގުމާ، މިކަންކަމުގެ ދިފާއުގަ އަޅުގަނޑުމެން ޕާޓީ އަބަދުވެސް ސާބިތުކަމާއެކުގަ ދެމި އޮންނާނެ. އަޅުގަނޑުމެން މި ރާއްޖޭގެ ފެންވަރުގަ ކުރެވޭ މަސައްކަތްތަކާ، ބައިނަލްއަގްވާމީ ފެންވަރުގަ ކުރެވޭ މަސައްކަތްތައް ކުރުމުގަ އަޅުގަނޑުމެން ފަހަތަކަށް ނުޖެހޭނެ. އަޅުގަނޑުމެން މި މަސައްކަތް ބާރަށް މިއަދުވެސް ފައްޓާފިން. އަޅުގަނޑު މި މަސައްކަތް ފައްޓާފި. ރާއްޖޭގަވެސް އަޅުގަނޑުމެން ރައްޔިތުންގެ މަޖިލީހުގެ ކަމާ ބެހޭ އެކި އެކި ކޮމިޓީތަކަށް ހުށަހަޅަން ޖެހޭ ހުށަހެޅުންތައް ތައްޔާރުކޮށް ނިންމާފިން. ބޭރުގެ ގައުމުތަކަށް އަޅުގަނޑުމެން ދޭންޖެހޭ ހުރިހާ މައުލޫމާތުތަކެއް މިހާރު ފޯރުކޮށްދީ ނިންމާފި. އެހެންވީމަ މި މަސައްކަތް އަޅުގަނޑުމެން ކުރުމަށް ހަމަ ވަރަށް، ވަރަށް ބާރަށް އަޅުގަނޑުމެން ކުރަމުން އެބަ ގެންދަން. އެހެންވީމަ ރާއްޖޭގެ ނޫސްވެރިން ވެސް ހަމަ ތިއްބަވަންވީ. އެ ބޭފުޅުންގެ މަސައްކަތުގަ ފަހަތަށް ޖެހިވަޑައިގަންނަވާނެ ކަމެއް ނެތް، ބިރުފުޅު ގަންނަވާނެ ކަމެއް ނެތް. އަދި އިހުތިޖާޖު ކުރަން ޖެހިއްޖެނަމަ އިހުތިޖާޖު ވެސް ކުރައްވަން ޖެހޭނެ. އެ ނޫސްވެރިންނަށް ވެސް ލިބިވަޑައިގެންވާ ހައްގެއް، އަދި ނޫސްވެރިންގެ މި ހައްގު ދިފާއު ކުރުމަށް އެ ބޭފުޅުން އެ ކަންތައްތައް ކުރެއްވުމުގަ ނެތްކަމަށް ވަނީ ނަމަ، އަނެއްކާ އަނބުރާ އަޅުގަނޑުމެން މާޒީގެ ތެރެއަށް ދާ ހިސާބަށް ދާނެ. މި ބޭފުޅުން ބުނެފާނެ، މިވެނި ތަނަކަށް ދިޔުމަކީ މަނާވެގެންވާ ކަމެކޭ. އެހެނެއް ނޫން، ހައްގުތައް ނިގުޅައިގަތީމަ، މަގުމަތީ އެއީ ލިބިގެންވާ އެންމެ ވަރުގަދަ ޕްލެޓްފޯމް. އެ ޕްލެޓްފޯމްގެ ބޭނުން ހިފަން ޖެހޭނެ. ހިފަން ޖެހޭނެ. ހިފީމާ އެ ހައްގުތައް ލިބިގެން ދާނެ. ހީފުޅު ކުރައްވައިގެން ނުވާނެ ދައުލަތެއް މިނިވަންކަމުން ނެއްޓި، ގާނޫނު އަސާސީ ނުހިނގާ ގޮތަށް ހިނގާ ޚުދުމުޚްތާރު ވެރިކަމެއްގަ ދައުލަތުގެ މުއައްސަސާތަކުން އައިސް ރައްޔިތުންނަށް ހައްގު ހޯދާދީފާނެ، ނޫސްވެރިންނަށް ހައްގު ހޯދާދެއްވާނެކޭ. އެއީކީ އެކަން ވާ ގޮތެއް ނޫން. މިޒާތަށް ހިނގާ ވެރިކަންތަކުގަ، ޚުދުމުޚްތާރުކޮށް ގޮށްމުށު ބާރުން ހިނގާ ވެރިކަންތަކުގަ، ރައްޔިތުން މިނިވަންކަމަށްޓަކާ، ނޫސްވެރިކަމުގެ ވެސް މިނިވަންކަމަށްޓަކާ ކުރާ މަސައްކަތުގެ އެންމެ ބޮޑު ދުޝްމަނަކަށް ވާނީ، ޕަބްލިކް އެނެމީ ނަމްބަ ވަންއަކަށް އަބަދުވެސް ވާނެ އެ ގައުމުގެ މުއައްސަސާތައް. އަބަދުވެސް ވާނީ އެ ގައުމުގެ މުއައްސަސާތައް. އެހެންވީމަ، މުއައްސަސާތަކަކުން އައިސް އެ މިނިވަންކަން ނޫނިއްޔާ އެކަން ކަށަވަރުކޮށްދޭނެ ކަމަށް މިޒާތުގެ ވެރިކަމެއް ހިނގާއިރު އުއްމީދުކޮށްގެން ނުވާނެ. ރައްޔިތު މީހާޔާ ނޫސްވެރިޔާ އަމިއްލައަށް ނުކުމެގެން ހޯދޭނެ ހައްގުތަކެއް މީ. އެ ހައްގުތައް ހޯދުމަށްޓަކާ ސިޔާސީ އެންމެ ބޮޑު ބާރެއްގެ އެންމެ ބޮޑު ސިޔާސީ ޕާޓީގެ ގޮތުގަ އަޅުގަނޑުމެން މިނިވަންކަމުގެ މި ޕާޓީ. އަޅުގަނޑުމެންނަކީ ތޮށި ފަޅާލާފަ ނުކުތް ބައެއް ޚިޔާލު ފާޅުކޮށް މިނިވަންކަން ހޯދުމަށް ސިޔާސީ ޕާޓީ ހެދުމަށް. އެހެންވީމަ، މި މިނިވަންކަންތައް ދިފާއު ކުރުމުގަ އަޅުގަނޑުމެން ފަހުނޭވާޔާ ހިސާބަށް، ފަހުނޭވާޔާ ހިސާބަށް އަޅުގަނޑުމެން ކުރިއަށް ދާނަން. އަޅުގަނޑުމެންނަށް ޝައްކެއް ނެތް، މިޒާތުގެ އަނިޔާވެރި ވެރިކަން ބަލިވާނެ ވަރަށް އަވަހަށް. ކޮން އިރަކު ކަމެއް ނޭނގެ، މާދަން އިރުއަރާއިރުވެސް ނޯވެދާނެ. މާދަން އިރުއަރާ، މި ވެރިކަމެއް ނެތް ހަގީގަތުގަ. ނެތެއް ނޫންތޯ؟ ނާއިބު ރައީސެއްވެސް ނެތް. ނާއިބު ރައީސެއްވެސް ނެތް. ދެންވެސް ތިބިއްޔާ ތިބި ބައެއް ނެތް. ސަރުކާރުތެރެ ގޮވާފަ އޮތީ. ހަމަ އެއްކޮށް ގޮވާފަ. ކޮން އިރަކު ކަމެއް ނޭނގެ ވެއްޓިގެން ދާނެ. އެނގޭހާ އެއްޗަކީ ޖައްބާރު އަނިޔާވެރި ޚުދުމުހުތާރު ގޮށްމުށުގެ ބާރުން ވެރިކަން ކުރާ މީހުން ދެމިނޯންނަކަން. އެއީ ޝައްކެއް އޮތް ކަމެއް ނެތް. ދުނިޔޭގެ ތާރީޚު ދައްކާފަވާ ހަގީގަތްތައް. މި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން އަދި ހާއްސަކޮށް ރާއްޖޭގެ ގާނޫނު ހަދާ މަޖިލީހުގެ މެމްބަރަކަށް ވެ ހުންނަވައިގެން އަޅުގަނޑުމެންގެ ހައްގުވާ މަސައްކަތްތަކެއް ކޮށްދެއްވާނެކަމަށް ވިދާޅުވެ ދެއްވީތީ ހަމަ ޝުކުރު ދަންނަވާލަން. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން މި ހާލަތުގަ މި މައުޟޫގަ އިތުރު ތިބޭފުޅުން ދެއްވި މައުލޫމާތަށްޓަކައި ހަމަ ޝުކުރު ދަންނަވާލަން. މިރޭގެ ޕްރޮގްރާމްވެސް އަޅުގަނޑުމެން ނިންމާލަނީ. އިރާދަކުރެއްވިއްޖިއްޔާ މާދަމާވެސް ރޭ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ތިބޭފުޅުންނާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.